Mic testing, 1 2 3. 1 2. ހަމަޖައްސާވަޑައިގެން ތިއްބެވީ 14. މިއަދުގެ އެޖެންޑާ އެއްވެސް ކަހަލަ އިސްލާހެއް އޮތިއްޔާ ދަންނަވާލަން އެދެން. އާދެ، އެހެންވީމަ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވީ. ދެން މިއޮތީ ނިމިދިޔަ ހަތަރުވަނަ ދައުރުގެ ނިމިދިޔަ 40 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ. އެއަށްވެސް އިސްލާހެއް އެބައޮތްތޯ؟ މާލެ ސިޓީ ކައުންސިލްގެ އަހަރީ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރާނެ ދުވަހަކާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ދެން ސެޕްގަ ހިމެނޭ ތިން މަސައްކަތަކާ ގުޅޭ ގޮތުން، އެއީ މަގުމަތީގަ ނަންބޯޑު، މަގުތަކުގެ ނަން ސާފުކޮށް އެނގޭނެހެން ޖެހުމާ، ރިވެތި އިރުޝާދު ދޭ ބޯޑުތައް ބެހެއްޓުމާ، ލެޑް ބިލް ބޯޑް، ސައިން ބޯޑުތައް ބެހެއްޓުން، މި ތިން ޓާސްކާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ރަމަޟާން މަހާ ގުޅިގެން ކުރިއަށް ގެންދާނެ ކަންކަމާ މެދު މަޝްވަރާ ކުރުން. އަދި މި ސެޕްގަ ހިމެނޭ މަޝްރޫއުތައް، ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ހުޅުވާލުމަށް އިންވެސްޓްމަންޓް ކަރުދާހާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރުން. އާދެ، އެހެންވީމަ މިގޮތުން ފުރަތަމަ އައިޓަމް، ތިންވަނަ އެޖެންޑާ އައިޓަމް، މާލެ ސިޓީ ކައުންސިލްގެ އަހަރީ ދުވަހު ގޮތުގަ ފާހަގަކުރާނެ ދުވަހެއް ކަނޑައެޅުމާ މެދު މަޝްވަރާ ކުރުން. އާދެ، ތިބޭފުޅުންގެ އަތްޕުޅުގަ ވާނެ ތައްޔާރު ކުރެވިފައިވާ ކަރުދާހެއް. އާދެ، އަޅުގަނޑު ކުޑަކޮށް މިކަމާ ގުޅޭ ގޮތުން ދަންނަވާލާނަން. މި އަހަރީ ދުވަހެއްގެ ބޭނުމަކީ ހަގީގަތުގަ ކޮންމެ މުއައްސަސާއެއްގަ ވެސް އެ މުއައްސަސާއެއްގެ އަހަރީ ދުވަހެއް އޮތުން އެއީ ހަމަ ހާއްސަކޮށް މުވައްޒަފުން ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކުރުމާ އަދި އެ މުއައްސަސާއެއްގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ކޮންމެ އަހަރަކު ވެސް އެކަން ފާހަގަކުރުމުގެ ގޮތުން މި ބޭއްވޭ ފާހަގަކުރެވޭ ދުވަހެއް. އަދި މާލެ ސިޓީ ކައުންސިލް ކަމަށް ވަންޏާ އެ މާލެ ސިޓީއާ ގުޅޭ މުހިއްމު ބައެއް ކަންކަން ވެސް ކޮންމެ އަހަރަކު އެއްފަހަރު ހާއްސަ ކުރެވިގެން ފާހަގަކުރެވޭނެ ކަމަށް، ކުރެވިދާނެ ކަމަށް ފެނޭ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ މިއަދާ ހަމައަށް އައިއިރުގަސް ރަސްމީ ގޮތެއްގަ ކައުންސިލްގެ އަހަރީ ދުވަހެއް ގޮތުގަ ކަނޑައަޅާނީ ކޮން ދުވަހެއްކަން، ފާހަގަކުރާނީ ކޮން ދުވަހެއްކަން ނިންމިފައެއް ނުއެއްވޭ. އަޅުގަނޑު މިކަމާ ގުޅޭ ގޮތުން މިދިޔަ ދުވަސްތަކު ކުރި މަސައްކަތުން ފާހަގަވީ އެކި ބޭފުޅުން އެކި ދުވަސް ވިދާޅުވަމުން ދަނީ. މުނިސިޕަލިޓީ އުފެދުނީ މިވެނި ދުވަހަކުއޭ، ނޫނިއްޔާ ކައުންސިލް އުފެދުނު ދުވަހަކީ މިވެނި ދުވަހެކޭ. ދެން މިހެން ގޮސް އަހަރީ ދުވަހެއް ގޮތުގަ ކަނޑައަޅާނެ ދުވަހެއްގެ ޑިބޭޓެއް އަޅުގަނޑުމެން ތެރޭގަ ނުރަސްމީ ސިފައެއްގަ އަންނަނީ ކުރެވެމުން. ދެން އަޅުގަނޑުމެން މިކަމާ ގުޅޭ ގޮތުން ރަސްމީ ޕޭޕަރެއް ތައްޔާރުކޮށް މިއަދަށް މި އެޖެންޑާ ކޮށްލީ. މީގަ ތިބޭފުޅުން ވިސްނާވަޑައިގެން ގޮތެއް ނިންމަން. ދެން އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް މި ހުށަހެޅިފައި ޕޭޕަރުގަ މިއޮތް ގޮތަށް މި އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. އަހަރީ ދުވަހެއް ގޮތުގަ ކަނޑައަޅަން ފެންނަ ކަމަށް ޕޭޕަރުގަ މި ބަޔާންކުރެވިފައިވާ ގޮތަށް މުއައްސަސާއެއްގެ އަހަރީ ދުވަހަކަށް ވާންވާނީ އެ މުއައްސަސާ އުފެދުނު ދުވަސް. މުނިސިޕަލިޓީ އެންމެ ފުރަތަމަ މީ ކައުންސިލެއް ނޫން، ކުރިއަށް ކިޔާނީ މާލެ މުނިސިޕަލިޓީ. ނޫނީ އޭގެ ކުރިން އެންމެ ފުރަތަމަ ޕޭޕަރުގަ ވާގޮތުން އުފެދިގެން އައީ މުނިސިޕަލިޓީ ގޮތުގަ. އެއީ 1956 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 1 ވަނަ ދުވަހު މުނިސިޕަލިޓީއާ ބެހޭ ބިލެއް ވީ ފާސްކުރެވުނީ. ފާސްކުރެވި ޖުލައި 3، 3 ޖުލައި 1956ގަ އެ ބިލް ދިވެހި ދައުލަތުގަ ގެޒެޓްގަ ޝާއިޢު ކުރެއްވި، ބިލް ނަންބަރު 8/57ގެ ގޮތުގަ. ދެން އެ ދުވަހު އެ އުފެދިގެން ދިޔައީ މުނިސިޕަލިޓީ. މުނިސިޕަލިޓީ އުފެދި، މުނިސިޕަލިޓީގެ ފުރަތަމަ ރައީސެއް ގޮތުގަ މި އޭރުގަ ކަނޑައެޅިގެން ދިޔައީ އިބްރާހިމް ނާސިރު ކަމަށް މި ތާރީހު ދައްކަނީ. އެހެންވީމަ، މި ދުވަހަކީ މިކަމަށް އެންމެ އައުލާކަން ބޮޑު ދުވަސް ގޮތުގަ، އޭރުގެ މި އާދެ، އޭރުގެ ތާރީހު މި ފެންނަނީ. މުނިސިޕަލިޓީ އުފެދިގެން އައީ 3 ޖުލައި 1956. މުނިސިޕަލިޓީގެ ފުރަތަމަ ރައީސަކީ އޭރުގެ ވަޒީރުލް އައުޒަމް އިބްރާހިމް ނާސިރު ކަމަށް. ދެން އަޅުމެން މިކަމާ މެދު މަޝްވަރާކޮށް، މިއަށް ހަމަ ގޮތްތަކެއް ނިންމީމަ އެންމެ ރަނގަޅުވާނެ ކަމަށް ފެންނަނީ. އެހެން ނަމަވެސް ތިބޭފުޅުންގެ ޚިޔާލުފުޅަށް ދޫކޮށްލުމަށްޓަކާ މި ކަރުދާސް މި ތައްޔާރު ކުރެވިފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. މާލެ މުނިސިޕަލިޓީ އޭރުގެ ނަމުންނަމަ އަދި މިހާރު މާލެ ސިޓީ ކައުންސިލް މި އުފެދުނު ތާރީހަކީ، އުފެދި ތަސްދީޤު ކުރެވުނު ތާރީހަކީ 3 ޖުލައި 1956 ކަމަށްވާތީ، މި ކުރިއަށް އޮތް އަހަރުތަކުގަ ވެސް 3 ޖުލައި އެއީ މާލެ ސިޓީ ކައުންސިލްގެ އަހަރީ ދުވަސް ފާހަގަކުރަން އެންމެ ރަނގަޅު ދުވަސް ކަމުގަ ހަމަ ފެންނާތީ މި ހުށަހެޅިފައި ގޮތަށް މި ތާއީދު ކުރެވޭ ވާހަކަ އަޅުން ދަންނަވާލަން. އެގޮތަށް އަޅުން ހުށަހަޅަން. ޝުކުރިއްޔާ. ސައީދާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުވެސް މި ތާއީދު ކުރަނީ ނަހުލާ އެބުނި ގޮތަށް 3 ޖުލައި އިބްރާހިމް ނާސިރު ހެއްދެވި އެއްޗެއް. މި އެބޭފުޅާ އޭރު ވަޒީރުލް އައުޒަމް ހުންނެވި އެބޭފުޅާ ކުރެއްވި ކަމެއް. އެ ޑޭޓް ހަމަ ވަރަށް އިމްޕޯޓެންޓް ޑޭޓެއް. އެއީ އަހަރުމެންގެ ހިސްޓްރީގަވެސް، އަހަރުމެންގެ ލައިފްގަވެސް. އެހެންވީމަ ފުރަތަމަ މިތާ ޑިމޮކްރަސީގެ ބިންގާ އެޅުއްވި ބޭފުޅާ ނެތިދިޔައިމަ ދެން ވަޑައިގެންނެވި ބޭފުޅަކީ އިބްރާހިމް ނާސިރު. ފުރަތަމަ ބޮޑުވަޒީރަކަށް ދެން ރައީސަކަށް ބަދަލުވީމަ އެ ވެލިއުކޮށްފަ އެ ޑޭޓް ނިންމުން އަޅުގަނޑުވެސް ތާއީދު ކުރަން. ޝުކުރިއްޔާ މޭޔަރ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ތި ފާހަގަކުރެއްވިހެން މާލެ ސިޓީ ކައުންސިލްގެ ވެސް ސަރުކާރު ދައުލަތުގެ އެހެން މުއައްސަސާތައް ފަދައިން އަހަރީ ދުވަހެއް އޮތުމަކީ ބޭނުންތެރި ކަމެއް. އަޅުގަނޑުމެންގެ މި ލަނޑުދަނޑިތައް އެލައިން ކޮށްލުމާ އަދި ހަނދާން ކުރުމާ، އެއާ ގުޅޭ ގޮތުން ރައްޔިތުންނާ ވާހަކަ ދެއްކުމާ އަދި އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކުރާ ބުރަ މަސައްކަތުގެ މި އަގު ވަޒަން ކުރުމަށް ވެސް ލިބިގެންދާ ފުރުސަތެއް. ހުށަހަޅުއްވާފައި ކަރުދާހުގަ އޮތްގޮތުން ވިއްޔާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެންމެ ކުރީގަ ވެސް މި ފުރަތަމަ މުނިސިޕަލިޓީ އުފެދިގެން މިއޮތީ 1956ގަ ދެއްތޯ؟ ކީރިތި މަހާރަދުންގެ ތަސްދީޤު ކުރައްވާފަ 3 ޖުލައި 1956ގަ، ސުލްޠާން ފަރީދުލް އައްވަލްގެ ދުވަސްވަރު. އޭރުގަ ވެސް އެބަ އޮވޭ މުނިސިޕަލިޓީ ގަވާއިދެއް ވެސް އެބަ އޮވޭ، އަދި މުނިސިޕަލިޓީ އެކުލެވިގެންވާ ގޮތެއް ވެސް އެބަ އޮވޭ. އެ ގޮތުގަ މި އޮންނަނީ އިންތިޚާބު ކުރެވޭ މެމްބަރުންތަކެއް ކަންތައްތަކެއް ކުރާ ގޮތަށް. އަދި މީގެ ގަވާއިދުގެ ކިތައް މާއްދާއެއްގަ އެބައޮތް މުނިސިޕަލިޓީ ހިންގަން ވާނީ މާލޭގެ އަވަށް އަވަށުން ހޮވާލެވިފަވާ މަންދޫބުންގެ މި މަޝްވަރާގެ މަތިން ކަމަށް. އަދި ރައްޔިތުންނަށް ސީދާ ގޮތެއްގަ މުނިސިޕަލް ޚިދުމަތްތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެކެވި މަޝްވަރާ ކޮށްގެން ހިންގަން ޖެހޭ ކަމެއް ގޮތުގަ. މިއަދާ ހަމައަށް އައިރު އަދި ކިރިޔާ އަޅުގަނޑުމެން ކިރިޔާ އެގޮތަށް ހިނގާގަންނަމުން މި ދަނީ. އިރާދަކުރެއްވިއްޔާ، އޭރުގަވެސް އެ ތަސައްވަރު ކޮށްފަ ހިސާބަކަށް އޮތް ގޮތަށް މިހާރު އޭގަ ކުލަޖެހިގެން މިދަނީ އަޅުގަނޑުމެން ރައްޔިތުންނާ އެއްކޮށް ރައްޔިތުންގެ ބަސް ހޯދާގެން މާލޭގެ މުނިސިޕަލް ކަންތައްތައް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވެ މީގަ ހުށަހަޅުއްވާފަ އޮތް ގޮތަށް ނަހުލާވެސް އެ ކައުންސިލަރ ނަހުލާވެސް އެ ވިދާޅުވި ގޮތަށް 3 ޖުލައި 1956 އެއީ ބޭސް ޑޭޓަކަށް ބަލާގެން އަޅުގަނޑުމެން މާލެ މުނިސިޕަލިޓީ މިހާރު ސިޓީ ކައުންސިލްގެ އަހަރީ ދުވަހެއް ގޮތުގަ 3 ޖުލައި ފާހަގަކުރުމަށް އަޅުގަނޑަށްވެސް ފެންނާތީ އެ ވާހަކަ ދެންނެވެން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ ސިޓީ ކައުންސިލްގަ އަހަރީ ދުވަހުގަ ވާހަކަ މި ކައުންސިލް އަޅުމެން އިންތިހާބުވެގެން އައިސް، އަޅުމެން މަޝްވަރާކުރި އެތައް ބައްދަލުވުމެއްގަ ފާހަގަކުރާނެ ދުވަހަކާމެދު މަޝްވަރާތަކެއް ކުރެވުނު. މިތާގަ މުވައްޒަފުން ވެސް، އަޅުމެންގެ ހީވާގި މުވައްޒަފުން ވެސް އެ ދުވަހެއް ފާހަގަކުރާނެ ދުވަހެއްގެ އިންތިޒާރުގަ އެ ވާހަކަ އެތައް ގޮތަކަށް އަޅުމެންނާ ދައްކަން ވެސް ދައްކައިފި. އަޅުގަނޑުމެންގެ މި ދައުރުގަ އެ މުވައްޒަފުންގެ ހިދުމަތްތައް އަގުވަޒަން ކުރާނީ ކޮން ގޮތަކަށްތޯ ބެލުމުގެ އިންތިޒާރުގަ އެ މުވައްޒަފުން ތިބިކަން އަޅުމެންނަށް ވެސް ސާފު. 65 އަހަރުވީ ދިގު ތާރީހެއް އޮތް މުނިސިޕަލިޓީ ހިދުމަތަކީ ޒަމާނުއްސުރެ އެ ހިދުމަތެއްގެ ބޭނުން ރައްޔިތުންތަކެއް ކުރަމުން އަންނަ ހިދުމަތެއް. އެ ހިދުމަތެއްގެ ބޭނުން ނުލާހިކު ބޭނުންތެރި ހިދުމަތެއް. ކައުންސިލަރ ނަހުލާ ވެސް އަދި ކައުންސިލަރ ސައީދާ ރަޝާދު ވެސް އަދި ކައުންސިލަރ ސައިފް ވެސް އިއްތިފާގު އެ ވާ ގޮތަކީ ހަމަ ކަރުދާހު ހުށަހެޅިފައިވާ ގޮތަށް 3 ޖުލައި 1956 އެއީ އަސާސެއްކަމަށް ބަލާ، އަޅުގަނޑުމެންގެ އަހަރީ ދުވަހެއް ގޮތުގަ އަޅުމެން ކަނޑައަޅަން އެންމެ އައުލާކަން ބޮޑު ދުވަހަކީ 3 ޖުލައި ކަމަށް. އެހެންމަ އަޅުގަނޑަށްވެސް ހަމަ ގަބޫލުކުރެވޭ ދުވަހަކީ އެ ދުވަސްކަން ހަމަ މޭޔަރ ފާހަގަކޮށްލަން. އަޅުގަނޑަށްވެސް ތާއީދު ކުރެވެނީ އެ ދުވަސް. ކުރިއަށް މި ހިނގާ އަހަރުގެ 3 ޖުލައިއަކީ އަޅުމެން ފުރަތަމަ ފަހަރަށް އަޅުމެންގެ އަހަރީ ދުވަސް މި ޑޭޓުގަ ފާހަގަކުރާ ދުވަހެއް ގޮތުގަ ވެގެންދިއުމަކީ އަޅުގަނޑުވެސް އެދޭ އަދި މި މުޅި ސިޓީ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން ވެސް އެދޭނެ އެންމެ ބޮޑު އެދުން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެހެން އެންމެން އިއްތިފާގުވާ މައްސަލައެއް ގޮތަށް ފެނޭ. އެހެންނަމަވެސް ވޯޓަކަށް އަހާލާނަން. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ އަހަރީ ދުވަސް ގޮތުގަ މި އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކު 3 ޖުލައި ފާހަގަކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްވި. އެހެންވީމަ، މި މުހިއްމު ނިންމުމާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް މީގެ ފަހުން ކޮންމެ އަހަރަކު 3 ޖުލައިގަ ފާހަގަކުރަން މިއަދު މި ނިންމުނީ. ދެން އަޅުގަނޑު އެދެން ސެކްރެޓަރީ ޖެނެރަލް އަރިހު މިއަންނަ ހަފްތާގެ މި ޕޭޕަރެއް ހުށަހަޅާ ދެއްވުމަށް، އަހަރީ ދުވަހު ފާހަގަކުރާނެ، އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކުރާނެ ކަންކަން މިއަންނަ އަހަރު، މި އަހަރުގެ. އާދެ، ހަތަރުވަނަ އެޖެންޑާ އައިޓަމް. އާދެ، މި އައިޓަމްގަ މިވަނީ ސެޕްގަ ހިމެނޭ މަސައްކަތްތަކުގެ ތެރެއިން ދެ ކައުންސިލަރެއްގެ ބެލުމުގެ ދަށުގަވާ މަސައްކަތްތައް އެއްކޮށްލައިގެން މަޝްވަރާ ކުރުމަށް އަޅުގަނޑު ހުށަހަޅާފަ. އެއީ ކައުންސިލަރ މި ނިޒްލީ އަދި ކައުންސިލަރ އަބްދުﷲ ނާސިރު. މި ދެ ބޭފުޅުންގެ، ސޮރީ، މާފު ކުރައްވާ. މި ދެ ބޭފުޅުންނަށް ހަވާލު ކުރެވިފައިވާ ދެ، ތިން މަސައްކަތެއް. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވީ މިއަދު މިތާ އަޅުގަނޑު މި އިދާރީ ގޮތުން މި ދެ ކަންތައް އެއްކޮށް ހުށަހަޅާލަން، ތިން ކަންތައް. އާދެ، އޭގެ މި ބޭނުންތަކެއް ހުރީމަ. އާދެ، އެއީ މާލޭގެ މަގުތަކުގަ ރިވެތި އިރުޝާދުދޭ ބޯޑުތައް ބެހެއްޓުން، މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ލެޑް ބިލްބޯޑް، ސައިން ބޯޑް ބެހެއްޓޭނެ ތަންތަން ކަނޑައަޅާ ބަހައްޓާ ހިންގުން، މާލޭގެ މަގުތަކަށް ކިޔާނެ ނަން ސާފުކޮށް އެނގޭނެހެން މަގުތަކުގަ ނަން ޖެހުން. މި ކަންކަން އެކު އެކީގަ ގެންދެވޭނެ ގޮތަށް މަޝްވަރާ ކުރަން. އަޅުގަނޑުމެން ސެޕް ވަނީ ފާސްކޮށްފަ. މިކަންކަން ވެސް ކުރަން ފާސްކޮށްފަވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ވިސްނީ، މަސައްކަތްތައް ވަރަށް ރިލޭޓެޑް ތިން ކަމަށް ވާއިރުގަ، މި އަޅުގަނޑުމެންގެ ސެޕްގަ އެބައޮވޭ އަމާޒުތަކުގެ ތެރޭގަ ޑިޖިޓަލް މާލެ ކަނޑައެޅުން، ގާއިމްކުރުމުގެ އަމާޒު ވެސް އޮންނައިރުގަ، އަދި މާލޭގެ މަގުތަކަކީ ހިތްފަސޭހަ މަގުތަކަކަށް ހެދުން ވާހަކަ ވެސް އެބަ އާދޭ. އެހެންވީމަ މި ވީހާވެސް މި އޯގަނައިޒް ގޮތަކަށް ވީހާވެސް މި މަގުމަތީގަ ހުންނަ ބޯޑުތައް ވިޔަސް، އެ ބަހައްޓާ ކޮންމެ ކަހަލަ ޕޯލްއެއް ޖެހިޔަސް ކޮންމެ އެއްޗެއް ވިޔަސް ވަރަށް ވީހާސް މަދުން ވީހާސް ތަރުތީބު ކުރެވިގެން ވީހާސް ރީތި މަގުތަކެއް ގޮތަށް ފެންނާނެ ގޮތަށް ގެންދެވޭނީ މި ވީހާސް ބޮޑަކަށް އެއްގޮތް ކޮށްލެވިގެން ކަމަށް ފެންނާތީ. މި ތިން މަޝްރޫއަކީ ވަރަށް ބޮޑަށް އެކުއެކީގަ ގެންދެވޭ މަޝްރޫއުތަކެއް ގޮތަށް ނިންމިއްޖިއްޔާ، މަގުމަތި ތަންކޮޅެއް އޯގަނައިޒް ވާނެ. މިސާލަކަށް ރިވެތި އިރުޝާދުދޭ ބޯޑު ވަކިން ޖަހާފަ، ނަން ބޯޑު ވަކިން ޖަހާފަ، މި އެކި ކަހަލަ މެސެޖްތައް ދޭ ލެޑް ބިލްބޯޑުތައް ވަކިން ޖަހާފަ، ވަރަށް ހުތުރު ގޮތަކަށް މަގުމަތި މި ކޮންޖެސްޓް ވެދާނެ. އެހެންވީމަ އެ ބޭރުގެ ބައި ތަހުޒީބު ސިޓީތަކުގަ ހުންނަ ކަހަލަ ނިޒާމަކުން އަޅުގަނޑުމެންގެ މަގުތައް ބައްޓަންވާނެ ގޮތަކަށް ރޭވިއްޖިއްޔާ، އަޅުގަނޑު މި ނިންމުން މިއަދު ނިންމިގެންނޭ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ. ދެން މިއަށް ތައްޔާރުވުމުގެ ގޮތުން އިންވެސްޓްމަންޓުން ވިޔަސް އަދި އަޅުގަނޑުމެން މި ފައިސާ ހޯދައިގެން މިކަން ކުރަން ކަމުގަ ވިޔަސް، އެކަމަކަށް ގެންދިޔުމުގަ އެ ނިންމުމަކީ ޕޮލިސީ ޑިސިޝަނެއް ގޮތުގަ މި ބޯޑުން ނިންމަންޖެހޭ ކަމެއް ކަމަށް ފެންނާތީ. އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މި ދެ ކައުންސިލަރުންގެ ހަމަ މި އިޒުނައާއެކީގަ އަޅުގަނޑު މިކަން މިއަދު މި ހުށަހަޅާލީ. ދެން ނިމިގެންދާއިރު ހަމަ ދެބޭފުޅުން ގުޅިގެން ކުރިއަށް ގެންދާނެ. މިކަމާ ހަމަ ޚިޔާލު ބަދަލުކޮށްލަން ބޭނުންވީ. ޕޭޕަރެއް ތައްޔާރު ކުރެވޭ ވަރަށްވުރެ އަދި ތަންކޮޅެއް އިނިޝިއަލް ސްޓޭޖަށް ވީމަ ޕޭޕަރެއް ނެތް ހެދިފައި އިނގޭތޯ. އެހެންވީމަ، އެދެން ހަމަ ކޮންމެސް ވަރަކަށް މިކަމުގަ ތިބޭފުޅުން މިކަން ކުރިއަށް ގެންދަން ފެނިވަޑައިގަންނާނަމަ މަޝްވަރާ ކޮށްލާފަ ފާސްކޮށްލަ ދެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އަބްދުﷲ ނާސިރު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އެދެން އަނެއް އަޅުގަނޑު ސަރވޭ ކޮށްލަން ކުޑަ މުއްދަތެއް އަޅުގަނޑުމެންނަށް ދޭން. ޖަހާނެ ތަންތަނާ ހުރިހާ އެއްޗެއް ބަލާ މަގުތަކުގެ ސަރވޭއަކަށް ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ދެތިން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލުމުގެ ގޮތުން މި މަގުތަކާ ގުޅޭ ގޮތުން، މަގުތަކުގެ ބޯޑު ހަރުކުރުމާ ގުޅޭ ގޮތުން ތި ވިދާޅުވާހެން މި އިޝްތިހާރަށް ޖާގަ ވިއްކުމާ، އޭގެ އިތުރަށް އިރުޝާދާ، އާއްމު އިއުލާނާ، މި ހުރިހާ ކަމެއް ތި ވިދާޅުވާ ގޮތަށް ބިލްބޯޑްސް ނޫނީ އަޅުގަނޑުމެން މިކުރާ އެއް ރެޖީމެއްގެ ތެރެއިން ގޮއްސިޔާ، ބޯޑްތަކެއްގެ ތެރެއިން ގޮއްސިޔާ، ފަސޭހަވާން ނޫނީ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވޭ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މަގުތަކަށް ކިޔާ ނަން ޖެހުމުގަ މި ދުނިޔޭގެ އެހެން ވެސް ތަންތަނުގަ މަގުތަކަށް ކިޔާ ނަން ޖެހުމުގަ ބަލާ ހަމަތަކެއް ހުރޭ. އެގޮތުން ޚާއްޞަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެއަށް އެކްސެސް ވެވޭނެ ގޮތް މީގެ ކުރިން ވާހަކަފުޅު ދައްކަވާފަ ވެސް މިއޮތީ އެކަމާ ގުޅޭ ގޮތުން. އަދި އަޅުގަނޑުމެން މިތަނުގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ މި ރެޕްރެޒެންޓް ކުރާ އެންޖީއޯސުން އައިސް ވާހަކަ ދެއްކެވިއިރުވެސް ފާހަގަ ކޮށްދެއްވި މި އެގޮތަށް ޑިޒައިން ކޮށްދެއްވުމަށް. އެހެންވީމަ ބްރެއިލް އަކުރު އޭގަ ހިމެނޭ ގޮތަށް އަދި އަތްލެވޭ ހިސާބެއްގަ ކުރީގަ ވިއްޔާ މި ހުންނަނީ މި މަގުމަގުގެ ކަނުގަ ކަންމަތީގަ ހުންނާނެ. އޭރުން ހަމަ ލޯ އަނދިރި މީހާއަށް ވެސް ގޮސް އަތްޖެއްސީމަ އިނގޭ ގޮތަށް ލަންޑަނުގަ ވެސް އަދި ދުނިޔޭގެ އެހެން ވެސް ބޮޑެތި ތަންތަނުގަ ހުރޭ މި މަގަށް ވަންނައިރުގަ އެ ކަނެއްގަ އަތްޖެހޭ ހިސާބުގަ އަތްޖެހޭ ފަރުގަ މި ބްރެއިލް އަކުރުން ނަމަވެސް ފާހަގަވެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން ކުރާއިރުގަ މިއަށް ޚާއްޞަކޮށް އަދި އެކްސެސިބަލް ތަނަކަށް މާލެ ހެދުމަށް އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅައިގެން ތިބި އިރުގަ މިހާރުވެސް ކިތަންމެ ބަޔަކު މާލޭ ކިތަންމެ ދުވަހެއް ވާންދެން ނުވެ އެއްކަމެއް މި މަގުތަކުގެ ޕޭވްމަންޓްތަކަށް އެކްސެސް ލިބުމާ ބިލްޑިންގްސްއަށް އެކްސެސް ހޯދުމާ އެކަންތައް އަޅުގަނޑުމެން ނުލާހިކު ބާރަށް މިގެންދަނީ ކުރަމުން. ރޭމްޕް އެޅުމާ މި އެކްސެސިބަލް ތަނަކަށް މާލެ ހެދުމަށްޓަކާ ހަމަ އޭގެ އެ ވިއުގަ، އެ ޕަރސްޕެކްޓިވްގަ އަޅުގަނޑުމެން މިކަމަށްވެސް ކުރިމަތިލާން ވާނީ. ހަމަ މި މަގުތަކަށް ކިޔާ ނަމުގެ ވާހަކަ ފާހަގަ ކުރެވޭއިރުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ މި ނުކުތާ. މިގޮތަށް އެކޮމޮޑޭޓް ވާގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓައިގެން ކުރިއަށް ދިޔައިމަ ބަރާބަރު ވާނެ ކަމަށް ފެނޭ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ތާއީދު ސައިފު. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ އަބްދުﷲ ނާސިރު ވެސް އަދި ކައުންސިލަރ ސައިފް ވެސް އެ ފާހަގަކުރެއްވި ދެ ކަންތަކަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ދެން ކައުންސިލަރ އަބްދުﷲ ނާސިރު އެ ފާހަގަކުރެއްވީ މީތީގެ ކުރިއަށް އޮތް ސްޓޭޖުގަ އަޅުމެން އަމަލު ކުރާނެ ގޮތް. އެ ސާވޭއަކަށް އަޅުމެން ދާނީ ކިހާ މުއްދަތެއްތޯ، ސާވޭއަށް ފަހުގަ ކަރުދާސް ކައުންސިލަށް ހުށަހަޅާނީ ކިހާ މުއްދަތެއްތޯ އެ ކަނޑައެޅުން. އަޅުގަނޑަށް ހީވަނީ މޭޔަރ އެންމެ ފާހަގަކުރެއްވީ މި ތިން ކަންތައް އެކުގަ ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން މިއަދު ކައުންސިލުން ނިންމާ ނިންމުމެއްގެ ގޮތުގަ. އެ ނިންމުން ނިންމުމަށް ފަހުގަ ދެން މިކަމާ އަނެއް ގުޅުންހުރި ކައުންސިލަރުން އޭގެ ކުރަންޖެހޭ ސާވޭތަކާ އެއަށް ބޭނުންވާ މައުލޫމާތުތައް އެއްކުރުމަށް އެއްކޮށްފަ ކައުންސިލަށް ގެންނަންޖެހޭ ކަރުދާސް ގެނައުން އެއީ އަނެއް ދެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަވި. ހަގީގަތުގަ ކައުންސިލަރ ސައިފް ވެސް އެ ފާހަގަކުރެއްވި ކަންތައްތަކަކީ މި ކައުންސިލުގެ އަމާޒުގެ ތެރޭގަ ހިމެނޭ، ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ، ހާއްސަ އެހީއަށް ބޭނުންވާ ބޭފުޅުންނަށް މި މުހިއްމު ކަންކަން މި މަގުތަކުން އަދި އެހެނިހެން ތަންތަނުން އެ ލިޔެގެން ދިއުމަކީ އެއީ ކޮންމެހެން ބޭނުންތެރިކަމެއް ގޮތުގަ މި ކައުންސިލުން އަބަދުވެސް ދެކެމުން މި އައީ. އެކަމަށް އިސްކަމެއް ދެއްވައިގެން މޭޔަރ ކަންތައްތަކެއް މިވަގުތާ ހަމަޔަށްވެސް މި ކައުންސިލް މެދުވެރިކޮށް ކުރަމުން އެ އަންނަނީ. ހަގީގަތުގަ ދުނިޔޭގެ ތަހުޒީބުވެފައިވާ ގައުމުތަކުގަ، ތަރައްގީވެފައިވާ ގައުމުތަކުގަ ވަރަށް ބޮޑަށް ތަރުތީބު ކުރެވިފަ ހުންނަ ކަންތައްތައް މި ކަންތައްތަކަކީ. އެ ބޭނުމުގަ ހަގީގަތުގަ މި ތިން ކަންތައް އެއަށް އެއްކޮށް ކުރިއަށް ގެންދިއުމުގެ ވިސްނުމެއް މި ގެންގުޅެފަ މި އެދީވެސް. އަޅުގަނޑަށް ހީވަނީ މާ އެއްދިމާއެއްގަ ބިލްބޯޑެއް އިސްތިހާރު ޖަހާފަ އަނެއްދިމާގަ ރިވެތި އިރުޝާދުދޭ ބޯޑެއް ޖަހާފަ އަނެއްދިމާގަ ސައިން ބޯޑެއް ޖެހީމަ މުޅި މަގު އޮންނާނީ ލެޑް ބޯޑުން ފުރިފަހެން، ސައިން ބޯޑުން ފުރިފަހެން. އޭގެ ބަދަލުގަ ރައްޔިތުންނަށް ވެސް ބަލާލަން ފަސޭހަވާނެ ގޮތަކަށް އެއްދިމާލަކުން އެ ކޮންމެ މަގަކަށް ވެސް ވަދެގެން ދާއިރުގަ އަދި އެ ހާއްސަ މި ދިމަދިމާގަ އެ ފެންނާނެ ތަރުތީބެއްގެ ގޮތުން، ތަރުތީބުވެފަ އިންނަ ގޮތަކަށް އެކަން ހުރުން އެއީ އެންމެ ރީތި ގޮތަކަށް ވެގެން ދާނެހެން. ހާއްސަކޮށް މި ސިޓީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުން ބަލާގަންނަ ރީތި ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިތަން ހަދަން މަސައްކަތް ކުރާއިރުގަ މޭޔަރ އެ ފާހަގަކުރެއްވި ގޮތަށް މި ތިން ކަންތައް އެއްކޮށް ކުރިއަށް ގެންދެވިއްޖިއްޔާމު އަޅުގަނޑުމެން ހާސިލު ކުރަން ބޭނުންވާ ލަނޑުދަނޑި އަޅުގަނޑުމެންނަށް ހާސިލު ކުރެވިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަނީ މި ތިން ކަންތައް އެކުގަ ކުރިއަށް ގެންދަން އަޅުގަނޑުމެންގެ ކައުންސިލުން މިއަދު ފާސް ކޮށްދެއްވުން. އެގޮތަށް އަޅުގަނޑު ހުށަހަޅާ ވާހަކަ ދަންނަވަން މޭޔަރ. ޝުކުރިއްޔާ. ސައީދާ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ފެންނަ ގޮތުގަ މަގުތައް މީ ވަރަށް މުހިއްމު ކަމެއް. މަގުތަކުގެ ނަންބޯޑު މިހާރު ހުޅުމާލޭގެ އޮންނަނީ ޖަހާފަ ނިރޮޅު ގޯޅި 16، ނިރޮޅު ގޯޅި 13، ނިރޮޅު ގޯޅި. ހަމަ އެގޮތަށް މާލޭގަވެސް ހަމަ އެގޮތަށް ގޯޅިތަކުގެ ނަން ޖަހާފަ އަނެއްކާ ގޭގޭގަސް މި ގޭގޭގެ މީހުން އަބަދު މައްސަލަ ޖައްސަނީ މިގޭ ކޮން ނަމެއްހޭ ކިޔަނީ، ބޯޑެއް ނުހުރޭ. ދެން އަނެއްކާ މީގެ އެންމެ މުހިއްމީ ބޯޑަށް ލެޑް ބޯޑަށް ވުރެވެސް މި ސީސީޓީވީ ކެމެރާ. އެއީ އެންމެ މުހިއްމު އެއްޗަކީ. އޭރުން އެއްވެސް އެކްޝަނެއް ވެސް ހަމަ ނުކުރެވޭނެ އެއްވެސް ހަމަ ކެމެރާތައް ނެތްގެން. ދެން ލެޑް ބޯޑްތައް އެ އިޝްތިހާރުތަކަށް ބެހެއްޓުން އެންމެ ރަނގަޅު. އެކަމް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ސީސީޓީވީ މީގެ އެންމެ މުހިއްމު. އެއީ ޑުބާއި ތަންތާސް އަޅުގަނޑުމެންނަށް ނެތް މަގަކަށް ވެސް ނުކުމެއްޖިއްޔާ ވަރިހަމަ މަގެއް ވެސް ހުރަސް ކޮށްލިސިއަށް އަރާނެ. ޖެހި ހުރި ފިހާރައެއް ވަނަސް އިނގޭނެ. އެހެން އެގޮތަށް މީ އެންމެ މޮނިޓަރ ކުރުން މީގެ އެންމެ މުހިއްމު ކަން. ޝުކުރިއްޔާ މޭޔަރ. ސީސީޓީވީ ކެމެރާ ޕްރޮޖެކްޓް އަޅުމެންގެ ހަމަ ސެޕްގަ އޮތް ކަމެއް ދެއްތޯ؟ އެކަން ހަމަ ކުރިއަށް ގެންދަން ފާސްކޮށްފަ އޮތީވެސް. އޭގެ ފުރަތަމަ ފިޔަވަހި މިހާރު އެ ކުރިއަށް ދަނީ މިސްކިތްތައް. ސައިފް. ސައިފެއް ނޫން ދެއްތޯ ނެންގެވީ؟ ނާޒިމާ. ޝުކްރިޔާ މޭޔަރ. މި ވާހަކަ ދެކެވޭ ކަންތަކާ ގުޅޭ ޕޭޕަރެއް އެބަ، މި ރަމްޟާން މަހަށް މަރުހަބާ ކިޔުން. އޭގަ ހަތަރު ވަނައެއް މިއޮތީ، ނޯ، ނޯ، ތި ވާހަކަޔާ ގުޅޭކަން. އިރުޝާދީ ބުނުންތައް އިނގޭތޯ؟ މީގަ މިހިރީ މަގުތަކުގަ ބޯޑުގަ ހަރުކުރާނެ ބުނުންތަކެއް ތައްޔާރު ކުރެވިފަ. ދެން އަޅުގަނޑު މި ލިސްޓް ކިޔާލިއިރުގަ އަޅުގަނޑު މި ހިތަށް އަރަނީ މީގަ ރަނގަޅޭ މިހާރު ހުރި އެއްޗެހި ގޯހީކީ ނޫން. އެކަމަކު މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި މެސެޖްތައް މި ދޭން މި އުޅެނީ އާއްމުންނަށް. އާއްމުން ހޭލުންތެރިކުރާއިރުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މި ބޯޑުތައް އެންމެ ބޮޑަށް ކިޔާނެ ބަޔަކަށް ވާނެ ކުޑަކުދިން އިނގޭތޯ، ސްކޫލްތަކުގެ ދަރިވަރުން. އެހެންވީމަ އެ ކުދިންނާ ވެސް ގުޅޭ ކަހަލަ ގޮތަކަށް އިބާރާތް ކުރެވި، އަދި މީގަ މިހާރު ހިމެނިފަ ހުރި ކަންތައް މި ރަމްޟާން މަހާ ގުޅޭ ގޮތުން ތަންކޮޅެއް މީނީ އެހެން ޕަރސްޕެކްޓިވްއަކުން. އެހެން މީގަ ޖެންޑަރ ޕަރސްޕެކްޓިވްއަކުން ވެސް ވިސްނާފަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ކުޑަކުދިންނަށް ދަސްކޮށްދޭން އުޅޭ ކެރެކްޓަރ ޓްރެއިޓްސްގަ ހިމެނޭ މި ރަހުމާ، ކުލުނާ، މިކަހަލަ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އަލުން މި ރިވިއު ކޮށްލަން ފެންނަ ވާހަކަ ދެންނެވި އިނގޭތޯ. ޝުކުރިއްޔާ. ނާޒިމާ، އެ ޕޭޕަރުގެ އެބައި އޮތްނަމަވެސް ހަމަ މި މާލޭގެ މަގުތަކުގެ ރިވެތި އިރުޝާދޭ ބޯޑުތައް އޭގެ ތެރޭގަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ހަމަ އެކި އެކި އުމުރު ފުރަޔަށާ ޖެންޑާޔަށް ވެސް ހަމަ މި މެސެޖް ރީޗް ވާ ކަހަލަ ސްޕެސިފިކް މެސެޖްތަކާ އެއްކޮށް ވަރަށް ކޮމްޕްރިހެންސިވްކޮށް ލިސްޓް ހަދައިގެން އަޅުމެން ފާސްކޮށްގެން ކުރިއަށް ގެންދާނެ. އެ ޕޭޕަރުގެ އެބައި ހިމެނިފައި އޮތީ ދެން އޮތް އައިޓަމަށް ގުޅިގެން އޮތް ކަމެއް. އެހެންނަމަވެސް އެއީ އަދި އަޅުމެން މިކަމާ ގުޅިގެން ކުރަންޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ އާދެ، މިހާރު އަޅުގަނޑަށް ކުޑަކޮށް ސުޖާ، އާދެ. ޒަމީރު، ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. މި ބިލްބޯޑް ޖެހުމުގެ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑަށް އަންނަ އާއްމު ރައްޔިތުންގެ ވަރަށް ބޮޑު ޝަކުވާއެއް މިހާރުވެސް ހަމަ ފިހާރަތަކާ، ސުޕަމާކެޓްތަކާ ތަންތަނުގަ އެބޭފުޅުންގެ ބިލްޑިންގުގަ ޖަހާފަ ހުންނަ ބިލްބޯޑުތަކުން ކުރިމަތީގަ ހުންނަ ބިލްޑިންގުގަ ތިބޭ ބޭފުޅުންނަށް ލިބޭ ދަތިކަން އަލިގަދަވެގެންނާ އެގޮތް މިގޮތުން އަދި ސައުންޑް ހުންނަ ބިލްބޯޑުތައް ވެސް އެބަހުރޭ. އެހެންވީމަ މި ބިލްބޯޑު ޖެހުމުގެ ކަންތައް ފާސްވެގެން ދާއިރުގަ އަޅުގަނޑު ހަމަ ހުށައަޅާލަން އެގޮތަށް އެހުންނަ ބިލްބޯޑުތައް ހުއްޓުވުމަށް ސިޓީ ކައުންސިލުން މި ގޮތެއް ނިންމުން. އެއީ ސިޓީ ކައުންސިލުން ބަހައްޓާ ބިލްބޯޑުތަކުގައޭ ދެން އިސްތިހާރު ޖެހޭނީ. އެހެން އެ ބިލްބޯޑުތައް ހުންނާނީ އާއްމު ރައްޔިތުންނަށް އުނދަގޫ ނުވާ ގޮތަށޭ. އެހެންވީމަ އެބޭފުޅަކު ބޭނުންވީމަ އެބޭފުޅެއްގެ ބިލްޑިންގުގަ އަމިއްލައަށް މިގޮތަށް އާއްމު ރައްޔިތުންނަށް އުނދަގޫވާ ގޮތަށް ހުންނަ ބިލްބޯޑުތައް ބެހެއްޓިގެން ނުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ކޮން ބޭފުޅެއްތޯ ނެންގެވީ؟ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. އަޅުންވެސް ދަންނަވާލަން އުޅުނީ މި ހުށައެޅިފައި ގޮތަށް އަޅުންމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އޮތް މި 2.7، 3.8 އަދި 3.14 މި މަގުތަކުގަ މި ރިވެތި އިރުޝާދުދޭ ބޯޑުތައް ބެހެއްޓުމާ، އަދި ބޯޑުގެ މި ސައިން ބޯޑުތައް ބެހެއްޓުމާ، އަދި މި މަގުތަކުގަ މި ސާފުކޮށް ނަން އިނގޭނެހެން ޖަހާފަ ބެހެއްޓުން. މިކަން، މި ތިން ކަންތައް މި އެކީގަ މި ހުށައަޅާފަ މި ހުށައެޅުމަށް ހަމަ މި ޑެޕިއުޓީ މޭޔަރވެސް ވިދާޅުވި ގޮތަށް އެކަމަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިހާރު މި ތިން ކަންތައް އެއްކޮށް ގެންދިޔަސް މިތަނުގެ މަޝްވަރާ ކުރެވުނު މުހިއްމު ކަންކަން އެއީ ހަމަ ކުރިއަށް ގެންދާއިރުގަ އިންކްލޫޑް ވާން ޖެހޭނެ ކަންކަން. މިސާލަކަށް ރަނގަޅު ސަރވޭ ކުރެވެން ވާނެ. އަދި ރިވެތި އިރުޝާދުތައް ލިސްޓެއް ހަދާއިރުގަ ހަމަ އެކި އުމުރު ފުރާތަކަށާ މި އަންހެން ކަނބަލުން ފިރިހެން ބޭފުޅުން އިސްރަށްވެހިން މިހެން ގޮސް އެކި ބޭފުޅުންނަށް ރިއާޔަތްވާ ކަހަލަ މެސެޖުތައް އިންކްލޫޑް ވެގެން ދިޔުމާ، ދެން މި ސައިން ބޯޑް، ލެޑް ބޯޑް ބަހައްޓާއިރު އެއީ މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ބެހެއްޓޭ އެއްޗިއްސަށް ވުމާ، އޭގެ ލައިޓާ، ސައުންޑާ މިކަންކަމާ. ދެން އަދި ދެން މާލެ ތެރޭގަ މިހިރަ ކޮމާޝަލީ އަމިއްލަ ފަރާތްތަކުން ބޭނުންކުރާ ލެޑް ބޯޑްތައް ވެސް ވަކި އުސޫލެއްގެ ތެރެއަށް ތަރުތީބުވެގެން ދިޔުމާ، މި ހުރިހާ ކަމެއް މީގެ ތެރެއަށް ވަދެގެންދާ ގޮތަށް ގެންދާނެ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް އިންކްލޫޑް ވާ ގޮތަށް އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާނީ. އެހެންވީމަ، ދެންމެ މި ދެންނެވި ވާހަކަތައް ހިމެނޭ ގޮތަށް ހުށަހެޅިފައިވާ އަދި ތާއީދު ލިބިފައިވާ ގޮތަށް މި ތިން މަޝްރޫއު އެކުއެކީގަ ގެންދިޔުމުގެ ކަންކަން ކުރިއަށް ގެންދަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ތިން އިއްތިފާގުން އެގޮތަށް ގެންދަން ފާސްވީމަ، ދެން އަޅުގަނޑު މި ދެ ކައުންސިލަރސް އަބްދުﷲ ނާސިރު އަދި ނިޒްލީއާ އެކީގަ އަޅުގަނޑުމެން މިކަމާ މަޝްވަރާކޮށް، ކުރިއަށް އޮތް ތަނުގަ ލަސްނުކޮށް މިކަމާ ބެހޭ ތަފްސީލް ޕޭޕަރެއް މި ފްލޯއަށް ގެނެސްދޭނަން. އެޖެންޑާ 5. ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދެވިދާނެ ކަންކަމާ މެދު މަޝްވަރާ ކުރުން. އާދެ، އަޅުގަނޑުމެން މާލެ ސިޓީގެ ރައްޔިތުން ދީނީ ކަންކަމަށް މި ހިތްޖެއްސެވުމާ އަދި ދީނީ ރޫހު އާލާ ކުރުމާ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ، ދީނީ ގަދަރު، ދީނަށް ގަދަރު އިތުރުވެގެން ދާ ގޮތަށް މުޖުތަމަޢު ބައްޓަން ކުރާ ބަޔަކަށް ވާން މި ކައުންސިލުން ހިތްވަރު ދޭންވާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެން. އެހެންވީމަ، އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު މިކަމާ މެދު މަޝްވަރާ ކޮށްލަމާ ހިނގާށޭ. ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުން ރަމަޟާން މަހާ ގުޅުވައިގެން އެކި ކަހަލަ ހަރަކާތްތައް ގެންދޭ. އެހެންވީމަ، އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ފެނޭ. ދެން އަޅުގަނޑުމެން ވެސް މިކަމާ މަޝްވަރާ ކޮށްލުމަކީ ރަނގަޅު ކަމެއް ކަމަށް ފެންނާތީ، ރަމަޟާން މަހު ކުރިއަށް ގެންދެވިދާނެ ކަންކަމަކީ، އަދި ސަރުކާރުން ގެންދާ ކަންކަމުގެ އިތުރަށް ވެސް، ސަރުކާރުން ވެސް ގެންދަވާނެ ހަމަ ޚާއްޞަ ކަންތައްތައް. އަދި އަޅުގަނޑުމެން ވެސް ސަރުކާރުން ގެންދާ ކަންކަމަށް އެއްބާރުލުން ވެސް ދޭންވާނެ. އަދި ދޭނަން ވެސް މެ. އެ ކަންކަމުގެ އިތުރަށް ކައުންސިލް ލެވެލްގަ މާލޭގަ ގެންދެވިދާނެ ކަންކަން ވެސް ހުރެދާނެ ކަމަށް ފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާފަ ކުރެވިދާނެ ބައެއް ކަންތައްތައް މިތަނުގަ މިއަދު ނިންމަވާ ދެއްވައިފިއްޔާ، އެއީ ބާކީ މި ދޮޅުމަހެއްހާ ދުވަހު އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރެވިދާނެ ކަންތައްތައް ކުރަން އޮންނަ ވަގުތުކޮޅަކަށް މިއޮތީ. އެހެންވީމަ، އަދި އަޅުގަނޑު ހަމަ މި ހުށަހެޅިފަ ޕޭޕަރު އޮތް ގޮތަށް އަދި މި ކުރިއަށް ގެންދަން ދަންނަވާލާ ވާހަކައެއް ނޫން. މީގަ ހުރި ކަންކަމުގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ މި މަދަހަ މުބާރާތް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. މަދަހަ މުބާރާތެއް އަޅުގަނޑުމެން އިސްނަގައިގެން މާލޭގަ ކުރިއަށް ގެންދަން މި ނިންމަވައިފިއްޔާ، އެކަން ހަމަ މިކަމުގެ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް އަޅުގަނޑުމެންނަށް މި ކަމުގަ މިހާރު މަސައްކަތް ކޮށްދެއްވާ މި ކޮންސަލްޓަންޓަކީ. އެހެންވީމަ، އެ ބޭފުޅާގެ ބެލުމުގެ ދަށުން އަޅުގަނޑުމެން މިތަނުގަ މިކަން ކުރިއަށް ގެންދެވިދާނެ ކަމަށް ފެނޭ. ދެން އެއީ މުޅި މާލެއަށް ހުޅުވާލައިގެން، މާލެ ސިޓީއަށް ހުޅުވާލައިގެން ގެންދާ މުބާރާތަކަށް ހެދޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހާއްސަ ގޮތެއްގަ އެ މުބާރާތް ފާހަގަކޮށްލާފަ، ދެން އިތުރަށް ކުރާނެ ކަންކަން ހަމަ ތިބޭފުޅުން ހަމަ ހުށަހެޅުއްވީމަ ރަނގަޅުވާނެ. އަދި އެކަމާ ގުޅޭ ގޮތުން ވެސް ދަންނަވަން ބޭނުންވާ ވާހަކަފުޅެއް އޮތިއްޔާ ދަންނަވާލެވުން އެދެން. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް އުފާކުރަން މި މޭޔަރ އިސްވެ މި ރަމަޟާން މަހަށް މަރުޙަބާ ދެންނެވުމަށް ޕޭޕަރެއް ތައްޔާރު ކުރައްވާ މި ކައުންސިލަށް މި އެޖެންޑާ ކޮށްދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ވެސް ރަނގަޅު ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން މިކަމަށް ވާހަކަ ދެއްކުމުގެ ކުރިން އަދި އަޅުގަނޑުމެން ކަމެއް ތަރުތީބު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ޖެހޭ އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދެކެވެން. އަޅުގަނޑުމެން އެބަޖެހޭ އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދެކެވި، އަޅުގަނޑުމެން ކުރަން ގަސްތުކުރާ ކަންތައްތަކަކީ ކޮބާކަން އެފަރާތާ ވެސް މަޝްވަރާ ކުރެވެން އެބަޖެހޭ. އެއީ މިނިސްޓްރީން ވެސް ހުންނާނެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތަފާތު ޕްރޮގްރާމްތައް ހާއްސަކޮށް މާލޭގަ ރޭވިފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް އެލައިން ވެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ނުވަތަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ކުރަން ގަސްތުކުރާ ކަންތައްތަކަކީ ކޮބާކަން އެބަ ޖެހޭ ކަންނޭނގެ މި މިނިސްޓްރީއާއެކީގަ ވެސް ވާހަކަ ދެކެވެން. އޭގެ އިތުރުން މާލޭގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ނުވަތަ ހާއްސަކޮށް މި ރަމަޟާން މަހަށް މަރުޙަބާ ކިޔުމަށް އަޅުގަނޑުމެން ހިންގާނެ ހަރަކާތްތަކަކީ ނުވަތަ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރު އަޅުގަނޑުގެ ހިޔާލަށް އަންނަ ބައެއް ކަންތައްތައް އަޅުގަނޑު ބޭނުން ހުރިހާ ކައުންސިލަރުންނާ އަދި މި މޭޔަރުގެ މި ސަމާލުކަމަށް ދަންނަވާލަން. އެނގިވަޑައިގަންނަވާނެ މި ރަމަޟާން މަހަކީ އެ މަހެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރު ކަމަށް ވާތީވެ، މި އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ހާއްސަކޮށް މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވެން. ދެން ބައެއް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބައެއް ޖަމިއްޔާ ޖަމާއަތްތަކުން މި ރަމަޟާން މަހާ ގުޅުވައިގެން ހާއްސަކޮށް މި ގުރުއާން ކިޔެވުމުގެ މުބާރާތްތައް ބޭއްވުމާ މިފަދަ ކަންތައްތައް ވެސް ހިންގާކަން. އެހެންވެ މާލޭގެ ރަށު އޮފީހުން އެބަ ޖެހޭ މިކަމަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވެން އިނގޭތޯ. މިކަމުގަ އަޅުގަނޑުމެންނަށް ފަންނީ އެހީތެރިކަން ހޯދިދާނެ. މިކަމާ ގުޅިގެން ހާއްސަކޮށް ގުރުއާނުގެ އިލްމު މި ކުރިއެރުވުމަށް މަސައްކަތް ކުރާ ބައެއް އެންޖީއޯތައް އެބަހުރި. އޭގެ އިތުރުން ގުރުއާނާ ބެހޭ މަރުކަޒުގެ އެހީތެރިކަން އަޅުގަނޑުމެން ހޯދިދާނެ. ހޯދައިގެން މި ކީރިތި ގުރުއާނަށް އަހުލުވެރި ކުރުމަށްޓަކާ މި މައްސަރަކީ ގުރުއާން ބާވާލެއްވި މައްސަރު ކަމުގަ ވާތީވެ މިކަމަށް ހާއްސަކޮށް މި ހާއްސަ މި ކީރިތި ގުރުއާން ކިޔެވުމުގެ މުބާރާތެއް އަސްލު މާލެ ސިޓީ ކައުންސިލުން ހިންގުމަކީ ވަރަށް ފެންނަ ކަމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. ދެން މި އަޅުގަނޑު ކަށަވަރު ކުރަން ބޭނުންވޭ. އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ ކުރިންވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދެކެވޭއިރު، އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދެކެވެން އެބަ ޖެހޭ، މާލޭގެ ހުރިހާ އަވަށްތަކެއްގެ މިސްކިތްތަކުގަ އަސުރަށްފަހު މި ދީނީ ދަރުސް ޕްރޮގްރާމްތައް ހިންގުމަކީ މީ ޒަމާންތަކެއް ވަންދެން އަޅުގަނޑުމެން މި އުމުރާ ހަމަޔަށް އަންނަންދެކަށްވެސް މީގެ ކުރިން ފެނިފަ ހުރި ކަންތައްތައް. އެހެންވީމަ، މިއަހަރު ދިވެހި ސަރުކާރުން މިކަހަލަ ކަމެއް ކުރަން ގަސްތުކުރޭތޯ މިހާރު ބައެއް ކަންތައްތަކު ސުވާލު އުފެދޭތީވެ މި ދަންނަވާލަނީ. އެހެންވީމަ އިސްލާމިކް މިނިސްޓްރީއާ އެބަ އަޅުގަނޑުމެން ވާހަކަ ދެކެވެން އެބަ ޖެހޭ. ކޮބާތޯ ސަރުކާރުން ވިސްނާ ގޮތަކީ؟ އެހެން މި ދެންނެވީ ބައެއް މިސްކިތްތަކު ބާއްވާ އަނެއް މިސްކިތްތަކު ނުބާއްވާ ހާލަތްތައް ވެސް އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެދެން މި ކައުންސިލުން އިސްވެ ސަރުކާރާ ވާހަކަ ދައްކައިގެން އަސުރު ނަމާދަށްފަހު ހިންގާ ދީނީ ޕްރޮގްރާމްތައް، ދަރުސް ޕްރޮގްރާމްތައް މުޅި މާލޭގެ ހުރިހާ މިސްކިތެއްގެ ބޭއްވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ ގޮތެއް ރާވާފަ އޮތުން. އެއީ އަޅުގަނޑު މި ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުންވާ އެއްކަންތައް. ދެން އަނެއް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ބޭނުންވޭ މި އަޅުގަނޑުމެން މި މައްސަރަކީ ދެން އެނގިވަޑައިގަންނަވާނެ ކާބޯތަކެތި އެހެން މައްސަރުތަކަށްވުރެން ގިނައިން ގޭބީސީތަކުގަ ބޭނުންކުރާ މައްސަރެއް ކަމަށް ވާތީވެ، މި މާރުކޭޓެއް، ވަގުތީ މާރުކޭޓެއް އަޅުގަނޑުމެން މި މާލެ ތެރޭގަ ގާއިމް ކުރުން މީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މި ދެން ހަމައެކަނި މި މައްސަރަށް ހާއްސަކޮށްގެން. ދެން އަޅުގަނޑަށް ހިތަށް މި އަންނަނީ ރަމްޟާން ހާއްސަކޮށް މި ޕޭޕަރުގަ އެބަ ވަރަށް ބޮޑަށް މި އެއްކަމެއް ފާހަގަވޭ އަޅުގަނޑު ވަރަށް ތަފާތު ކަމެއްގެ ގޮތުގަ ބެލޫން މައްޗަށް އަރުވައިގެން މި ރަމްޟާން މަހަށް މަރުހަބާ ކިޔުން. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކިހިނެއްބާއޭ ވާނީ؟ ދެން އަޅުގަނޑުގެ ހިޔާލެއް މީ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން މާލޭގެ ހާއްސަކޮށް ރަމްޟާން މަހަށް މަރުހަބާ ކިޔާއިރު، އޭގެ ރަމްޒެއް އަޅުގަނޑުމެން މުޅި މާލޭން ކޮންމެ ދިމާލަކުން ވެސް ފެންނަ ކަހަލަ ގޮތެއް ވުން. މިސާލަކަށް، މި ޗައިނާއިން ޗައިނީސް ނިއު އިޔާ ނުވަތަ ޗައިނާގެ އާ އަހަރަށް މަރުހަބާ ކިޔާއިރު، އެމީހުން އެ ބޭނުންކުރާ ޗައިނާ ލެންޓާން ނުވަތަ އެ ބެލޫން، އެއީ އެމީހުންގެ ރަމްޒެއް. އިނގޭތޯ؟ ޗައިނާގެ ރަމްޒެއް. އެހެންވެ، މިސާލަކަށް އިސްލާމީ ވަންތަ ގޮތަކަށް މިކަހަލަ އެއްޗެއް މޭޔަރު މި މިސާލަކަށް މިކަހަލަ ބެލޫންއެއް ނުވަތަ މިކަހަލަ ރަމްޒެއް އަޅުގަނޑުމެން ޕޭޕަރުން ތައްޔާރު ކޮށްލާފަ، މުޅި ރާއްޖޭގެ ހުރިހާ ތަނެއް، މުޅި މާލޭގެ ހުރިހާ ތަނެއްގަ މާލެ ސިޓީ ރަމްޒުކޮށްދޭ މިކަހަލަ މި ބެލޫންއެއް ކޮންމެސް ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ހަދާލާފަ މި މާލޭގެ ހުރިހާ ހިސާބަކުން ފެންނަން ހުރުން. އެއީ ވެސް ވަރަށް ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ އޭރަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ރަމްޟާން މަހަށް މަރުހަބާ ކީކަން މި އެކަހަލަ ގޮތެއް. އެއީ މިއަކީ ހަމަ ރެޖިސްޓަރޑް އެއްޗެއްގެ ގޮތުގަ ވުމަކީ ވަރަށް އަޅުގަނޑަށް ފެންނަ ކަމެއް. އޭރަށް މާލޭގެ ކޮންމެ މަގަކުން ދާއިރު ކޮންމެ އަޅުގަނޑުމެން ފިހާރަތަކަށް ޑިސްޓްރިބިއުޓް ކުރާނީ. ހުރިހާ މަގުތަކެއްގަ ހުންނަ ގޭބީސީތަކަށް. ދެން އެމީހުން ހުންނާނެ އެލުވަން ވެސް އެލުވާފަ، ގޭ ފިހާރަ ބޭރުން ވެސް ހުންނާނެ ފެންނަން. މީ ވަރަށް ރަނގަޅު ކޮންސެޕްޓެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުގެ ހިޔާލަށް އަންނަ ބައެއް ކަންތައްތަކަކީ އެއީ. އެހެންވީމަ އަޅުގަނޑު އެދެން ހާއްސަކޮށް މި ގުރުއާން ކިޔެވުމުގެ މުބާރާތަކާ ދެން މި ބެލޫން ކަހަލަ ނުވަތަ މި ރަމްޟާން މަހަށް މަރުހަބާ ކިޔުމަށްޓަކާ އަޅުގަނޑުމެން މި ހާއްސަ ހަރަކާތްތަކެއް ގެންދާތީ މިކަންތައްތައް އިންކޯޕަރޭޓް ކުރެވޭނެ ގޮތެއް ވުން. މި ކަރުދާހަށް އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދުކުރަން، ވަރަށް ފުރިހަމައަށް ތާއީދުކުރާ ވާހަކަ ވެސް ދަންނަވަން. އެހެންނަމަވެސް މިހެން ހުރި އަޅުގަނޑު މި ދެންނެވި ބައެއް ކަންތައްތައް މި ހިމަނާލުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. ޝުކުރިއްޔާ މޭޔަރ. އަދި އެހެން ބޭފުޅަކަށް ފުރުސަތު ދިނުމުގެ ކުރިން ހަމަ ދަންނަވާލަން މި އަޅުގަނޑުމެން މިތަނުގަ މިއަދު މި ކަންކަން ފާސް ކުރިޔަސް ހަމަ އިސްލާމިކް މިނިސްޓްރީއާ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާނެ. ކޮށްލާފަ ހަމަ އެ ބޭފުޅުންގެ ރައުޔެއް ދީނީ ގޮތުން ޚާއްޞަ ގޮތެއްގަ ވީމަ ކުރާ ކަމެއްގަ ހަމަ މި އެލައިން ކޮށްލާނަން. އިނގޭތޯ؟ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ބޭނުންތެރި ޕޭޕަރެއް ގޮތުގަ އަޅުގަނޑަށް ވެސް ފާހަގަވަނީ ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންނަށް ޚާއްޞަ މަހެއް. އަޅުގަނޑުމެން ހިތްތަކުގަ ޚާއްޞަ ގަދަރެއް ދެވިގެންވާ މަހެއް. އަދި އަޅުގަނޑުމެން އެ މަހަކަށްޓަކާ މުޅި އަހަރު އިންތިޒާރު ކުރާ މަހެއް. ދީނީ ގޮތުން ވެސް އިޖްތިމާޢީ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ ވަރަށް، ވަރަށް، ވަރަށް ސްޕެޝަލް މަހެއްގެ ގޮތުގަ މި އޮންނަނީ ރޯދަ މަސް. އެހެންވީމަ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ހުށަހަޅުއްވާފަ އެބަހުރި. އޭގެ އިތުރަށް މި ކުޑަކުދިންގެ މަދަހަ މުބާރާތު ކަންތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ. އަދި ރަށުތެރެ ޒީނަތްތެރިކޮށް ބެލެހެއްޓުމަކީ ރޯދަމަހު އަމްދުން އަޅުގަނޑުމެންގެ ސާފުތާހިރުކަން އިތުރުވާންޖެހޭ މަގުތަކާ، މި ސުޖާ ފާހަގަކުރެއްވި ކަންތަކާ ގުޅޭގޮތުން މި ކާއެއްޗިހި ބޮޑަށް ބޭނުންކުރާ މަހަކަށް އެބަ ވޭ ރޯދަ މަސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ރައްޔިތުންގެ މައްޗަށް އެބަ ބާރު އެޅުމެއް އަންނަން ޖެހޭ ވޭސްޓް، މި ބޭކާރުވެގެންދާ، އިސްރާފުވެގެންދާ އެއްޗިހީގެ ބައި ކުޑަކުރުމަށް. އިނގޭތޯ އަޅުގަނޑަށް ފެނޭ ޕަބްލިކް މެސެޖަސް ދޭ، އެ ބޭނުންތެރި ކަމެއް ކަމަށް ފެނޭ، އެހާ ބޮޑަށް ޕްރޮޕޯޝަނަލީ މި ވޭސްޓް ބޭކާރުވެގެންދާ ކާނާގެ ބާވަތްތައް އިތުރު ވާތީ. އޭގެ އިތުރަށް މޭޔަރ މާލެ ސާފުކޮށް ބެލެހެއްޓުމުން ކަންތައް ކިނަ ކާއެއްޗިހިތަކެއް މާލޭގެ މަގުމައްޗަށް ނެރޭނެ ހަމަ ކުނިކޮތަޅުތަކެއް. އަނެއްކާވެސް އެއްކަލަ ބުޅަލާ އޭގެ ނަޖިހާ އެކަންތައްތައް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑަށް ފެނޭ ވެމްކޯއަށް ޚާއްޞަކޮށް ދަންނަވަން މޭޔަރ. ރޯދަމަހު ހަމަ އެއްގޮތަކަސް ބަލައެއް ނުގަނެވޭނެ މީހުން މަގުމައްޗަށް ތަރާވީހަށް ނަމާދަށްވެސް އަރާނެ. އަދި ކާއެއްޗިހި މިގޮތަށް ކުނިކޮތަޅުތައް ގިނަވީމަ މިއަންނަ ހަޑި. އެހެންވީމަ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މަގުމަތި ސާފުކުރުމުން ކަންތައް ބަލަހައްޓަން އެބަޖެހޭ. އަދި ވެމްކޯއަށް އެކަމުގަ އަޅުގަނޑުމެން އެބަ ބާރެއް އަޅަންޖެހޭ. ދީނީ ކަންތަކުގެ އިތުރުން މި މަހަކީ އަޅުގަނޑުމެން ޒަމާނުއްސުރެން އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ގުޅުންތައް ބަދަހިކުރުމުގެ މައްސަރެއް. އަދި އަޅުގަނޑުމެން ޓްރެޑިޝަނަލީ ކުރީއްސުރެން ކުރާ ސަގާފީ ކަންތައްތަކެއް ވެސް އެބަހުރި. އެގޮތަށް މި ކުޑަކުދިން ޚާއްޞަކޮށް ރޯދަމަހު ނިކުމެ މަޑިއެއްލުމާ މިކަހަލަ ކަންތަކެއް އެބަހުރި. އަދި މި އަޅުގަނޑު ހިތުން ހަވީރު ދެން މި ބަދިގޭ ތެރޭ ކަންތައްތަކާ އެއްޗިހި ނިމި މި ރޯދަ ވީއްލުމާ ދޭތެރޭގަ މި އޮންނަ ވަގުތުކޮޅަކީ އަޅުގަނޑުމެން އިށީނދެލާ އެކަކު އަނެކަކާ ވާހަކަ ދައްކާލާ. އަޅުގަނޑަށް އިނގޭ ރޯދަމަހަކީ މި ހަވީރު ހަމަ ބާރަށް ސައިކަލް ދުއްވުމުގެ މަހެއްގެ ގޮތުގަ މި ބުރުޖަހަން ނިކުތުމުގެ މަހެއްގެ ގޮތުގަ މި އޮންނަނީ. އެކަމަ އަޅުގަނޑަށް ހީވޭ މާ ބޭނުންތެރި ވެދާނެހެން ހަފްތާއަކު އެއްދުވަސް ނަމަވެސް މޭޔަރ ހިންގަވާ އަޅުގަނޑުމެން ހަވީރު ކޮންމެސް ވަރަކަށް ކުޑަކުދިންނަށް ހުސްކޮށްދޭން. ކޮބާތޯ މައްސަލައަކީ؟ ހަފްތާއަކު އެއްފަހަރު ހަމަ ކުޑަކުދިން ގޮވައިގެން ނިކުމެ މަގުމަތީގަ ކުޅޭނީ. ކޮންމެހެން ސައިކަލްގަ ނުދުއްވިޔަކަސް އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ގޮތަކުން ވެސް މާ ރަނގަޅު ކަމަކަށް ވެދާނެހެން. އެހެންވީމަ ކޮންމެސް ހަމައެއްގެ މައްޗަށް ކޮންމެ ދުވަހަކު ނޫން އަޅުގަނޑަށް ވެސް އިނގޭ މާލެ ވަރަށް ޓްރެފިކާ އެއްޗިހި ކަންތައް ބޮޑުވާނެ. އެހެންވީމަ އެޓްލީސްޓް ހަފްތާއަކު އެއްދުވަހު ރޯދަމަހު އަޅުގަނޑުމެން ހިނގާށޭ މާލޭގެ ކުދިންނަށްޓަކާ މާލެ 4 ޓު 6 ބަންދުކޮށްލީމަ އެކަން ނިމުނީ. މޭޖަރ މަގުތައް ބަންދު ނުކުރާނެ، ގޯޅިތައް ބަންދު ކުރާނެ. ވާހަކައީ ކުދިންނަށް ނިކުމެ މަގުތަކުގަ އުޅެވޭ ގޮތެއް ހަދާލަން. އެއީ އެ އުފާވެރިކަން އަޅުގަނޑުމެންނަކަށް އެންމެން އެކުވެ ހިސާބުގަނޑެއްގެ ބަޔަކު ނިކުމެ އެއްކޮށް އުޅުމުގެ އުފާވެރިކަން މިހާރު ވަރަށް ނުލިބޭ އަޅުގަނޑުމެންނަށް. ގޭދޮރު މީހުންނާ ވެސް ބައްދަލު ނުވެފަ މި އޮންނަނީ. ރޯދަމަސް ވާންޖެހޭނެ ދީނީ ކަންތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަ ކުރެވޭ މައްސަރަކަށް، އެކަމުގެ މަސައްކަތް ކުރެވޭ ދުވަސްކޮޅަކަށް. ދެން އޭގެ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުމީ، އަޅުގަނޑުމެން ރޯދަވީއްލުމެއް މާލޭ މީހުންނަށް ދޭންޖެހޭނެ. އެބަ ކޮންމެސް ގޮތަކަށް ލާންޖެހޭނެ މީގެ ތެރޭ. އިނގޭތޯ؟ ދެން މާހެފުން، މާހެފުމަށްޓަކާ މަގުތައް ބަންދުކުރަން ޖެހޭ. މި އިޖްތިމާޢީ ކަންތަކުގެ ވާހަކަ. މިހާރު ރޫޙާނީ ކަންތަކީ އެމީހާގެ ހިތާ އެމީހާ ހެއްދެވި ފަރާތާއެކު އަޅުގަނޑުމެންގެ ފަރާތުން އެބަޖެހޭ މި އިޖްތިމާޢީ ކަންތަކަށް މަގުފަހިކޮށްދޭ. އެހެންވީމަ ރޯދަމަސް ފެށުމުގެ ކުރިން މާހެފުމަކީ އަޅުގަނޑުމެން ޒަމާނުއްސުރެން ކުރަމުން އައި ކަމެއް. ކޮންމެސް ގަވާއިދެއްގެ މައްޗަށް މަގުތައް ކޮންމެސް ވަރަކަށް ބަންދު ކޮށްލާފަ ހިސާބުގަނޑު މީހުންނަށް އެއްވެވޭނެ ގޮތެއްގެ މައްޗަށް މުނިސިޕަލް ކޮމިޓީން އަޅުގަނޑު ހިތުން ވިސްނަވާނެ އެކަމާ ގުޅޭގޮތުން ކޮންމެސް އިންތިޒާމްތަކެއް ހަމަޖައްސަވާނެ ކަމަށް ހީކުރާ. އަޅުގަނޑު ތާއީދު ކުރަން މިކަމަށް. އިނގޭ، ޝުކުރިއްޔާ މޭޔަރ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. ކައުންސިލަރ ސުޖާ ފާހަގަކުރެއްވި ގިނަ ކަންތައްތަކަށް އަޅުގަނޑު ތާއީދު، އެކަމު ހުރިހާ ކަންތައްތަކަކަށް ނޫން. އިނގޭތޯ؟ މި އިސްލާމިކް މިނިސްޓްރީއަށް ދެން އަޅުގަނޑުމެން ދީނީ ކަންތައްތަކެއް ވެސް މީގެ ތެރޭ ހިމެނޭތީ، މަދަހަ މުބާރާތް އަދި ގުރުއާން މުބާރާތް މާލެ ސިޓީ ކައުންސިލުން ރޯދައަށް ޚާއްޞަކޮށްގެން ބާއްވަން އަޅުގަނޑު ތާއީދު ކުރަން. މައުލޫމާތަށްޓަކާ އިސްލާމިކް މިނިސްޓްރީއަށް ފޮނުވަން އަޅުގަނޑު ތާއީދު. އިނގޭތޯ؟ ދެން އެހެން މި ދަންނަވާ ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރުން ދީނީ ކަންތައްތަކަށް ދޭ އަހައްމިއްޔަތާ، ދީނަށް ހަޖޫ ޖެހުމާ، މިކަހަލަ ހުރިހާ ކަމެއް ހުރީ ކިހިނެއްކަން އަޅުގަނޑުމެން މި ކައުންސިލަރުންނަށް ވެސް އަދި ރައްޔިތުންނަކަށް ވެސް އޮޅިފައެއް ނެތް. އެހެންވީމަ ހަމަ އެ ވާހަކަ ދަންނަވާލީ. އިސްލާމިކް މިނިސްޓްރީއަށް މައުލޫމާތަށްޓަކާ ފޮނުވާލަން ޖެހޭ އެއްޗެއް ސިޓީ ކައުންސިލުން ފޮނުވާލުން އެކަމަށް ތާއީދޭ އަޅުގަނޑު. އެކަމަކު މާލެ ސިޓީ ކައުންސިލުން ހިންގާ ހަރަކާތެއްގެ ގޮތުގަ މަދަހަ މުބާރާތާ ގުރުއާން މުބާރާތް ބާއްވަން ހަމަ ފުރިހަމަޔަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އޭގެ އިތުރުން ހަމަ ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި މި ކަމެއް މާހެފުމެއް ބާއްވަން. އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން މާލެ ސިޓީ ކައުންސިލުން މި ރޯދަ ފެށުމުގެ ކުރިން މާހެފުމެއް ބާއްވަން މާލެ ސިޓީ ކައުންސިލުން އިންތިޒާމްކޮށްގެން ކުރާ ކަމެއްގެ ގޮތުގަ. އޭގެ އިތުރުން އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުން ހަމަ މި ޒުވާނުންނާ އަންހެނުންނަށް ވެސް މި ފުރުސަތުތައް މި ބައިވެރިވެވޭނެ ގޮތަށް މި ހުޅުވާލެވިގެން ފުޓްސަލް މުބާރާތެއް އަދި ވޮލީ މުބާރާތެއް މާލެ ސިޓީ ކައުންސިލުން އިންތިޒާމްކޮށްގެން ރޯދަ މަހު މި ކުރިއަށް ގެންދަން މަދަހަޔާ މި މަދަހަ މުބާރާތާ ގުރުއާން މުބާރާތުގެ އިތުރުން. އެ ހަމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ވެސް އަނެއް ދައްކަން އުޅުނު ވަރަށް ގިނަ ވާހަކަ ސައިފް އެ ދެއްކެވި. އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުންވީ ހަމަ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ ހިމަނާލަން ބޭނުމޭ މާހެފުމަކަށް މާލޭގެ ބައެއް މަގުތައް ނަމަވެސް، މިހާރު އެ ސަރަހައްދެއްގެ ކޮމިއުނިޓީން ބޭނުންވާ މަގުތަކެއް ނަމަވެސް، އެ އަޅުގަނޑުމެން ހަމަ އަމާޒެއް މި އިޖްތިމާޢީ ގުޅުން ބަދަހިކޮށް މިކަހަލަ ކަންތައްތަކަށް ކުޑަކުދިންނަށް ވެސް އެއްކުއްޖަކު އަނެއް ކުއްޖަކަށް މި ދޭނެ ހިސާބުގަނޑުގަ އުޅޭ މީހުން އެކަތިގަނޑަކަށް ވެގެން އަވަށްޓެރިންނާ އެކީގަ އުޅޭތަން ދުށުން. އެހެންވީމަ އެކަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ހުށަހަޅާލަން މި ކުނީގެ ވާހަކަ ދެއްކީމަ ވަރަށް ބޮޑަށް އިސްރާފު ވަމުންދާ މަހެއް ގޮތުގަ ފާހަގަވަނީ. އެހެން ވިޔަސް ވެސް މިހާރު ވަރަށް ރަނގަޅު ކަމަށް ވެސް ފެނޭ އިނގޭތޯ. ވޭތުވެދިޔަ މަސް، ރަމްޟާން މަހު މިކަން ވަރަށް ކުޑަވި. ދެން ކޮވިޑްގެ ހާލަތާ ވެސް ގުޅިގެން ކަމަށް ވެދާނެ. މި ވެމްކޯއާ ގުޅިގެން މާލެ ސިޓީ ކައުންސިލުން މި ކާއެއްޗެހި އިސްރާފު ނުކުރަން މި ދީނީ ގޮތުން ވެސް އިސްލާމިކް މިނިސްޓްރީއާ އެކީގަ މި ޕްރޮގްރާމެއް ތައްޔާރު ކުރަން. މި މިސާލަކަށް ކައްކާ ޕްރޮގްރާމެއް ވިޔަސް ވެސް މި ފުޑް ވޭސްޓޭޖް ކުޑަކުރުމުގެ ގޮތުން މިހާރު ގޭގަ މި ބާކީވާ އެއްޗެހި އަލުން ބޭނުންކޮށްގެން ތައްޔާރު ކުރެވޭނެ މިކަހަލަ ޕްރޮގްރާމެއް ސްޕޮންސަރޝިޕް ހޯދައިގެން ކުރިއަށް ގެންދެވުން. ދެން ހަމަ މީގެ ސެގްމެންޓެއްގެ ގޮތުގަ ހަމަ ދީނީ ގޮތުން އެކަން އޮންނަ ގޮތް ވެސް ހިމަނައިގެން މިކަހަލަ ކަމެއް ކުރަން ހުށައަޅަން ފެންނަ ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ އިނގޭތޯ. ޝުކުރިއްޔާ. ޒަމީރު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކި ހުރިހާ ކައުންސިލަރުން ވަރަށް ގިނަ ހިޔާލުތައް މިކަމާ ގުޅިގެން ފާޅުކޮށްފި. ދެން މި މާހެފުމަށް މީގެ ކުރީގަ ވެސް ހަމަ ރަމްޟާން މަހަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެދެމުން ހަމަ ސިޓީ ކައުންސިލުން އެއްބާރުލުމުން ދެމުން މަގު ބަންދުކުރަމުން މިދަނީ. އަޅުގަނޑު ހިތަށް މިއަރަނީ މި މާހެފުމަށް މިފަހަރު އަޅުގަނޑުމެން ހަމަ އެއްދުވަހެއް ކަނޑައަޅަންވީ ނޫންތޯ މާލޭ ސިޓީއަށް. މިހާރު މި ވާގޮތަކީ ޓްރެފިކަށް އެބަ ލޯޑް ބޮޑުވެ މަގުތައް އެކިރޭ އެކި ދުވަހު ބަންދުކުރަން ޖެހުނީމަ. އެހެންވީމަ ސިޓީ ކައުންސިލުން ކުރިން އިއުލާނެއް ކުރަންވީ ނޫންތޯއޭ ރަމްޟާން މަހަށް މާހެފުން އޮންނާނީ މިވެނި ރެއެއްގަ މުޅި މާލެ ސިޓީ އެގަޑިއަށް ބަންދޭ. އޭރުން ވަރަށް ހެޕީކޮށް ވަރަށް އެކުވެރިކޮށް ހަމަ ހުރިހާ އެންމެ މަގުމައްޗަށް ނިކުމެ ދުވަހު މާހަފަން އިނގޭތޯ އެ ރެއެއްވިޔަސް އެ ދުވަހެއްވިޔަސް. އެހެން އެކަމަކުންނެއް އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް ލިބޭނީ އުފާވެރިކަމާ ހިތްހަމަޖެހުންހެން އެކި ދުވަހު އެކި ސަރަހައްދު ބަންދު ކުރުމަށް ވުރެ. އެހެން އެކި ދިމާލުން އެކި ދުވަހު މި އަންނަނީ މަގު ބަންދު ކުރަން މާހެފަން. އެހެންވީމަ ހުރިހާ މީހުންނަށް މާލޭ ސިޓީގަ އެއްރޭ ނޫނީ އެއްދުވަހެއްގެ އެއްވަގުތެއްގަ ވެހިކަލް ނުދުއްވާ މާހެފުން އެގޮތަށް ހެދުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ރަމްޟާން މަހާ ގުޅިގެން މި ރަމްޟާން މަހުގެ ރޭތައް އިޙްޔާ ކުރުމުގެ ޕްރޮގްރާމް ކުރިއަށް ދާ އިރުގަ އަޅުގަނޑުމެން މާލޭ ސިޓީގަ މާލޭ ރައްޔިތުންނަށްވުރެން ވަކި މަދެއް ނޫން ބިދޭސީންނެއް އިނގޭތަ؟ ހާއްސަކޮށް ބަނގްލަދޭޝް މީހުން. އެހެންވީމަ އެމީހުންގެ ތެރޭގަ އެބައުޅޭ ހަމަ 98% އަޅުގަނޑު ލަފާކުރާ ގޮތުން މުސްލިމު. އޭގެ ތެރޭގަ އެބައުޅޭ ނަމާދު ކުރާ އެއްޗިހި ނޭނގޭ މީހުން، ދަސްކުރަން ބޭނުންވާ މީހުން، ގުރުއާން ކިޔަވަން ނޭނގޭ މީހުން، ދަސްކުރަން ބޭނުންވާ މީހުން. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުގަ ހުންނާނެ މިސްކިތެއް. އެ މިސްކިތަށް ފުރެންދެން ބަނގްލަދޭޝް މީހުން ނަމާދަށް އަރާ އަޅުގަނޑަށް ފެނޭ ނަމާދު ނިމިގެން ތަޖްވީދު ގުރުއާން ކިޔަވަދޭން ނޭނގޭ މީހުން ވެސް ކިރިޔާ އޭނައަށް އިނގޭ މިންވަރަކުން ގަނެއްމިޔާ ކިޔަވާދޭން ކްލާސް ހަދައިގެން އެކަން ކުރާ ތަން. އެހެންވީމަ އަޅުގަނޑުމެން މިފަހަރު މި ރަމްޟާން މަހަށް ބިދޭސީންނަށް ހާއްސަކޮށް ޕްރޮގްރާމެއް ހިންގުން އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ހިންގުމުގެ ތެރޭގަ މާލޭ ސިޓީ ބެލެހެއްޓުމުގެ ގޭގެއަށް ހިދުމަތްކޮށްދިނުމުގަ މިއުޅެނީ އެވްރެޖްކޮށް ބަނގްލަދޭޝް މީހުން ކަމަށް ވާތީ އޭގެ ތެރެއިން އެބޭފުޅުން ގެންގުޅެންޖެހޭ ސާފުތާހިރުކަމާ އާންމު ދިރިއުޅުމުގެ ހާލަތާ މިކަންކަމަށް އެ ދީނީ ތައުލީމުގެ ތެރެއިން ނޫނީ ދީނީ އިލްމުގެ ތެރެއިން އެ ބޭފުޅުން ހޭލުންތެރި ކުރުމަށް މަސައްކަތް ކުރުން. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެ ރަމްޟާން މަސް ނޫނަސް ވެސް މާލޭ ސިޓީގެ އެވްރެޖްކޮށް މަސައްކަތު މީހުން މިއުޅެނީ ގޭގަ ކައްކަން ވެސް ހުންނަނީ ބަނގްލަދޭޝް މީހެއް، ބާޒާރު ކުރަނީ ބަނގްލަދޭޝް މީހެއް، މަގުމަތި ސާފު ކުރަނީ ބަނގްލަދޭޝް މީހެއް، މި މަސް މާރުކޭޓު ކާރީގަ މަސް ވިއްކަން ހުންނަނީ މަހަށް ހައްދަނީ ވެސް ދަނޑު ހައްދަނީ ވެސް ބަނގްލަދޭޝް މީހާ. އެހެންވީމަ އެ ބޭފުޅުން އެ ކުރާ ހުރިހާ މަސައްކަތަކަށް ދީނީ ގޮތުން އޮތް އެންމެ ރަނގަޅު، އަޚްލާގީ އެންމެ ރަނގަޅު މިންގަނޑު މި ރަމްޟާން މަސް ތެރޭގަ އަޅުގަނޑުމެން ކިޔާދިނުން އެއީ އިސްލާމިކް މިނިސްޓްރީއާ ގުޅިގެން ނަމަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މި ސިޓީ ކައުންސިލުން ކުރެވޭ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ. ހަގީގަތުގަ ހުށަހެޅިފައި ކަރުދާހާ މިތާގަ މި ދެކެވުނު ހުރިހާ ވާހަކައެއް ޖުމްލަކޮށް ހަމަ އަޅުގަނޑު ތާއީދު ކުރަން. ހާއްސަ ގޮތެއްގަ މި އެހެން ހުރިހާ ބޭފުޅުންނާ ހިލާފަށް މި ކައުންސިލަރ ނަހުލާ ފާހަގަކުރެއްވި މި ޒުވާނުންނާ އާއްމު ރައްޔިތުންގެ ތެރޭގަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މި ކަސްރަތުގެ ތެރެއިން، ހާއްސަކޮށް ކުޅިވަރުގެ ތެރެއިން އެ ގުޅުން ބަދަހި ކުރަން ހުށަހެޅި ދެ މުބާރާތަށް ވެސް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިނގޭތޯ؟ އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރަމަޟާން މަހަށް ހާއްސަކޮށްގެ މި ކަމާ ގުޅުންހުރި ހުރިހާ އިދާރާތަކާ އެކީގަ މާލެ ސިޓީ ކައުންސިލުން އިސްވެ އޮވެ ބައްދަލުވުމެއް ބާއްވަން އެބަޖެހޭ. ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަކޮށް މާލެތެރެ ސާފުތާހިރުކޮށް، މާލެތެރޭގެ އަމާންކަމާ ރައްކާތެރިކަން ވީހާވެސް ބޮޑަށް ކަށަވަރު ކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަން. ފުލުހުންނާ އެކީގަ އަޅުމެން ބައްދަލުކޮށް މަޝްވަރާ ކުރަން އެބަޖެހޭ. ރަމަޟާން މަހަކީ އެހެން މަސްމަހާ ހިލާފަށް އާއްމުކޮށް ވައްކަންތަކާ މި ހުރިހާ ކަންކަން ވެސް ގިނަ މި މައްސަރަކަށް މި ވެގެން ދަނީ. ހާއްސަކޮށް މި ރޯދަ ވީއްލާ ގަޑިއާ ދިމާކޮށް މާލެތެރޭ ހުންނަ ފިހާރަތައް ފަޅާލުމާ މިކަހަލަ ބައިވަރު ކަންކަން މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ ހިނގާފަ އެބަހުރި. މި ރައްޔިތުންނަށް ގެއްލުންތަކެއް ލިބިފަވެސް އެބަހުރި. އެހެންވީމަ އެކަންކަން އިތުރަށް ހަރުދަނާކޮށް ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުރުމަށްޓަކާ ފުލުހުންނާ އެކީގަ އަޅުމެން މަޝްވަރާތަކެއް ކުރަން އެބަޖެހޭ. ވެމްކޯއާ އެކީގަ އަޅުގަނޑުމެން މާލެތެރެ ސާފުތާހިރުކޮށް ބެލެހައްޓަން އިތުރު އިންތިޒާމްތައް ހަމަޖައްސަން އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް ވެމްކޯއަށް މި ހިއްސާ ކުރަން އަޅުމެން ވެމްކޯއާ އެކީގަ މަޝްވަރާ ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އެއާއެކީގަ މާލެތެރޭގެ ޓްރެފިކް ފްލޯއަށް ލުއިވާނެ ގޮތަކަށް ކަންކަން ތަރުތީބު ކުރުމަށްޓަކާ އެމްޕީއެލްއާ ކަސްޓަމްސްއާ އެކީގަ އަޅުގަނޑުމެން އެބަޖެހޭ މަޝްވަރާކޮށް ވާހަކަ ދައްކަން މި ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ވާނެ ގޮތަކަށް. ދެން އެއާ އެކުއެކީގަ ކައުންސިލަރ މި ސައިފް ފާހަގަ ކުރެއްވި ކޮންމެ ހަފްތާއަކުވެސް ވަކި ދުވަސްތަކެއް މި ވަކި މަގުތަކެއް ހާއްސަކޮށް ކުޑަ މަގުތަކުގަ މި ހިނގާފަ ސަކަރާތް މި މަގުމައްޗަށް ނުކުމެ ކުޑަކޮށް ދުވެލާ ހެލިފެލިވެ އުޅެލެވޭނެ ގޮތަކަށް މި އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. އެ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. ހަގީގަތުގަ ބޮޑެތި މަގުތައް ފިޔަވާ މި ހުންނަ ހަނި ގޯޅިތަކަށް މި ތަންތަން އެގޮތަށް މި ހިނގާލާފަ އުޅެވޭނެ ގޮތަށް އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ހަވީރު ގަޑީގަ 5ކުން 6ކަށްވީސް ވެއްޖެކަމަށް ވަންޏާމު އަޅުމެންގެ ޅަދަރިންނަށްވެސް އަދި ހާއްސަކޮށް އުމުރު ދޮށީ ބޭފުޅުންނަށްވެސް ނުކުމެލާ ގޮނޑި އަޅާލާގެން ބޭރުގަ ތިބެވިދާނެ އިންތިޒާމު އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ މައްލަވަކޮށްލެވޭނެ ފުރުސަތެއް ލިބިގެން ހިނގާދާނެ. އެ ފުރުސަތު ކައުންސިލުން ފަހިކޮށްދިނުމަކީ އެއީ ވަރަށް ބޭނުންތެރި ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އަދި އެއާ އެކުއެކީގަ އަޅުގަނޑުމެން އެބަޖެހޭ މާލޭގެ ތިބި ހުރިހާ ޖަމިއްޔާ ޖަމާއަތްތަކާ ހުރިހާ ހިސާބުތަކަށް ނިސްބަތްވާ ކުލަބު ޖަމިއްޔާތަކަށްވެސް ބާރުއަޅަން މިފަހަރު މާލޭގަ މި އަވަށްތަކުގެ ތެރޭގަ މި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ އެބޭފުޅުން ހަމަ އިންތިޒާމުތައް ކޮށްގެން ވީހާވެސް ބޮޑަށް ރޯދަ ވީއްލުމާ، މާހެފުމާ، ތަރާވީހާ މި ހުރިހާ ކަންކަން ވީހާވެސް ބޮޑަށް މި މާލެ ތެރޭގަ ހިންގޭނެ އިންތިޒާމުތައް ހަމަޖައްސަން. އެކަމަށްޓަކާ މާލެ ތެރޭގަ މަގުތަކުން ހޯދަދޭންޖެހޭ ޖާގަ ހޯދަދޭން ކައުންސިލުން ވެދެވޭނެ ހުރިހާ އިންތިޒާމުތަކެއް ހަމަޖައްސަ ދެއްވާނެކަމަށް ކުރީބާގަ އަޅުގަނޑުމެން އެބަޖެހޭ ރައްޔިތުންނަށް ބުނެދޭން. ވީހާވެސް ބޮޑަށް މި ގުޅުން ބަދަހިވެ، އެކަކު އަނެކަކާ ބައްދަލުވެ، ގިނަގިނައިން ބައްދަލުވެ، މި ގުޅުން އާލާ ކުރެވޭނެ މަހަކަށް މި މަސް ހެދުމަށްޓަކާ ކުރެވޭނެ ހުރިހާ ކަންކަން ކުރުން. ދެން މާލެތެރެ ޒީނަތްތެރި ކުރުމަށްޓަކާ މި ސުޖާ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އެއީ ހާއްސަކޮށް ރަމްޒެއްގެ ގޮތުގަ ވަކި ހާއްސަ ކަމެއް، ވަކި ހާއްސަ މި އެއްޗެއް ބޭނުން ކުރުމަކީ މި މާލެ ސިޓީ ކައުންސިލުން އިސްނަގައިގެން ކުރަން ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ ބޭނުންތެރި ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަ ކަމެއް. ކުރިއަށް އޮތް މި ކައުންސިލް ބައްދަލުވުމަށް އޭގެ ދެތިން މި ސާމްޕަލްއެއް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ އެކަން ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެއަށް ތާއީދު ކުރާ ވާހަކަ އަދި ހާއްސަކޮށް ކައުންސިލަރ ނަހުލާ ފާހަގަކުރެއްވި، އެހެން ބޭފުޅުންގެ އިތުރަށް ފާހަގަކުރެއްވި މި ފުޓްސަލް މުބާރާތާ ވޮލީ މުބާރާތަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ފުރަތަމަ މި ދީނީ ކަންތައްތައް ފުރަތަމަ ސަލްމާން މިސްކިތް ވެސް މިއުޅެނީ ނުހުޅުވިގެން. އެހެންވީމަ މި ސަރުކާރުން ހިއެއްނުވޭ ތި ހުރިހާ ކަންތައްތަކަށް ހުއްދަ ދޭނެހެންނެއް. އެހެން ވިޔަސް ވެސް މި ހުރިހާ މިސްކިތްތަކުގަ ސްޕީކާ ނުލާ މި ދަރުސްތަކާ އެއްޗެހި ދެވޭނެ ގޮތް ހައްދެވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ޖަލްސާތައް ވެސް އެތާ މިސްކިތް ތެރޭގަ ބޭއްވުމާ ކިޔަވައިދޭނެ ކަމަށް ސްޕީކާ، ވިތައުޓް އަ ސްޕީކާ. ސްޕީކާ ވެއްޖިއްޔާ އެމީހުން އަނެއްކާ ލޭމައްޗަށް ދާނެ. އެހެންވީމަ އެތަން ސްޕީކާ ނުލާ އެކަންތައްތައް ކުރިއަށް ގެންދަން. ދެން ހަނިގޯޅިތައްތައް ބަންދުކޮށްލާގެން އެތަންތާގަ މިހާރު އެމީހުން ހަމަ ދިރިއުޅޭ މީހުން އެތަން އޯޕަން ކޮށްފަ އެކަނި ބާއްވާ ގޮތަށް އޭރުން އެތާގެ މީހުންނަށް މާ ހިފުމާ، ރޯދަ ވީއްލުމާ، ކުޅިވަރާ އެއީ މީގެ އެންމެ މުހިންމީ. އެތަނަށް ބޮޑެތި ސިނގާ ޕިކަޕު ވަންނަނީ، ސައިކަލު ވަންނަނީ، މީސްމީހުންނަށް ހިނގާނުގަނެވޭ އެއްޗިހިތައް ސްޓޮކުތައް ގެނެސްގެން އަހަރުމެން ވެސް މިޖެހެނީ އެއް ސައިކަލް ދޭތެރެން އަނެއް ސައިކަލް ދޭތެރެން މި ނުކުމެގެން އަންނަ. އެހެން ފުރަތަމަ އެ ކުދި ކުދި ގޯޅިތައް ބަންދުކޮށްގެން މިކަންތައް ކުރިއަށް ގެންދިޔަ ކަންނޭނގެ ރަނގަޅުވާނެ. ދެން މި ސުޖާ ބުނާ މާރުކޭޓަކީ މިހާރު މާރުކޭޓުތައް ގިނަވެގެން މިއުޅެނީ. އެއޮތީ ލޯކަލް މާރުކޭޓް މިތާގަ، އެއޮތާ މާރުކޭޓް، އެއޮތާ، އަނެއްފަހަރު އިތުރު މާރުކޭޓްތައް ކިހާ އުނދަގޫވާނެ މީސްމީހުންނަށް. އެވަރަށް މާރުކޭޓްތައް ހުޅުވަންވީ، އެވަރަށް އެއްޗިހިތައް ގެންނަންވީ. ދެން އޮންނާނެ މުޅިތަން އޯވަލޯޑްވެފަ. ދެން އަނެއްކާ ތިބުނާ މާ ހިފުމަކަށް ވެސް މުޅި ރައްޔިތުން އެއްކޮށްގެން ކިހިނެއްވާނެ؟ އެ އަވަށެއްގަ އެބަޔަކު މީހަކަށް މި ގޯޅީގަ މާ ހިފުން، އެ ގޯޅި މާ ހިފުން. އެގޮތަށް މި ހަމަޖެއްސިއްޔާ މާ ކިހިނެއް ރައްޔިތުން އެއްކޮށްގެން މުޅި ތަން އޮންނާނެ ބްލޮކްވެފަ މުޅިން. މި މުޅި ތަން ހީވާނެ އެކަ މިވަނީ ބޮޑު އިވެންޓެއް އައިސްގެން. އެހެން އެކަންތައްތައް އެގޮތަށް ކުރިއަށް ނުގެންދަވަން އަޅުގަނޑު. ދެން ތިބުނާ އެކަ ޗައިނީޒް އެކަ ނިއު އިޔާ އަންނައިރު ބޮކި އަލުވާހެން އަހަރުމެން ވެސް ބޮކިތަކެއް އެގޮތަށް މި ކަރުދާހުން ހެދީމަ ނިމުނީ. އީދް ގްރީޓިންގްސް، އީދް ގްރީޓްސް، ރަމްޟާން މުބާރަކް އެގޮތަށް ހަދަން ރަނގަޅު. ކޮންމެ މީހަކު މީގެ ގޭގަ އެބުނާ ބެލޫނެއް ހަދާގެން ތައްކޮށްގެން އޭރަށް އެކަ ލައިޓު ލާފަ ހުންނާނެ އެކަ އިންޑިއާ ތަންތާގަ ވެސް ޗައިނާގަ ވެސް. ޝުކުރިއްޔާ މޭޔަރ. ނިޒްލީ. ޝުކުރިއްޔާ މޭޔަރ. މި ރަމްޟާން މަހަށް ހާއްސަކޮށްގެން މި ބާއްވާ މަދަހަ މުބާރާތާ ގުޅިގެން އަޅުގަނޑު އެއްޗެއް ބުނެލަން ބޭނުންވަނީ. މީގަ މީދަ އެކަ ޖޫނިއަރ ގްރޫޕާ ސީނިއަރ ގްރޫޕާ ބަހާލާފަ އިންނައިރު އުމުރުފުރާ އަޅުގަނޑަށް އެބަ ފެނޭ މި 11 އަހަރުން ދަށް އިންތަން 12 އަހަރުން ދަށަށް ބަދަލުކޮށްލަން. އެ ދޭތެރޭގަ އިންނަނީ ހަމަ އެންމެ 1 އިޔާގެ ގެޕެއް. އެހެންވީމަ އީކުއަލްކޮށް 6 އަހަރުން ދަށް، 9 އަހަރުން ދަށް، 12 އަހަރުން ދަށް. އެ އާއްމުކޮށް ވެސް މަދަހަ މުބާރާތް ބާއްވާއިރު އިންނަނީ އެގޮތަށް 6 އަހަރުން ދަށް، 9 އަހަރުން ދަށް، 12 އަހަރުން ދަށް. އެތަންކޮޅު ޗޭންޖް ކޮށްލަން ބޭނުންވަނީ 12 އަހަރުން ދަށަށް. ޝުކުރިއްޔާ. ރިހާން. ޝުކުރިއްޔާ މޭޔަރ. އެތަ މި ޔޫތުންނަށް ޓާގެޓް ކޮށްގެން ކުޅިވަރު ކުޅެން ނަހުލާ ވިދާޅުވީމަ، އޭގެ ބަދަލުގަ ކޮމިއުނިޓީއަށް އެއްކޮށް ކުޅެވޭނެ ކަހަލަ ޓްރެޑިޝަނަލް ކުޅިވަރަކަށް އަޅުގަނޑުމެން ދާންވީނުތޯއޭ؟ ތިންމުގޯލި. ހުރިހާ މީހުންނަށް ހުރިހާ އުމުރުފުރައަކަށް ވެސް ކުޅެވޭނެ ނޫންތޯ؟ ދާއިރާ ވައިސްކޮށް ވެސް ކުޅެން ހަމަ އެކަހަލަ ގޮތަކަށް މާ ރަނގަޅުވާނެ ކަންނޭނގެ އެގޮތަށް ޕްރޮމޯޓް ކުރުން. ތެންކް ޔޫ. ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި މިދިޔަ އަހަރު މި ޒުވާނުންތަކެއް ފެށި ހަރަކާތެއް އޮވޭ ރަމްޟާން މަސް ތެރޭގަ މި އެންމެން ކައިގެން ކިޔާ ހަރަކާތެއް އިނގޭތޯ. ވަރަށް ރަނގަޅަށް ހިނގާދިޔަ ހަރަކާތެއް. އެ ހަރަކާތަށް އަޅުންމެން ސިޓީ ކައުންސިލުން ވެސް ދެވެން އޮތް ހިންގާ ކަމުގަ ވަންޏާމު، އެ ހިންގި ފަރާތާ އަޅުންމެން ވާހަކަ ދައްކާލާ، މާލެ ސިޓީ ކައުންސިލުން އެއަށް ދެވެން އޮތް އެހީތެރިކަމަކީ ކޮބާތޯ ބަލާ. މި ދެން މިދިޔަ ފަހަރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން އަޅުގަނޑު ވެސް އެ ހަރަކާތުގަ ބައިވެރިވި މީހެއްގެ ހައިސިއްޔަތުން މިނިސްޓްރީ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސުން މި ގެ ފަރާތުން ކޮންމެސް ވަރެއްގެ އެހީތެރިކަން އެބޭފުޅުންނަށް ދިން، އެބޭފުޅުންގެ މި ޔޫތު ސެންޓަރތަކުގަ އެމީހުންގެ ޑެސްކުތައް ޖެހުމުގަ. ދެން އޭގެ އިތުރުން އަޅުންމެން އެއަށް މި އިތުރަށް އެހީތެރިކަން ފޯރުކޮށްދެވިއްޖެޔާ މި އެއީ އިތުރަށް އެކަން ފުޅާވެގެން އެބޭފުޅުންނަށް ކުރިއަށް ގެންދެވޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި އެހެން މި ދެންނެވީ އެ ހަރަކާތުގަ އަސްލު ހަގީގަތުގަ މި ރަމްޟާން މަހުގަ ގޭބީސީތަކުގަ ދެންމެ އެހެން ކައުންސިލަރަކު ފާހަގަކުރެއްވި ފަދައިން ވަރަށް ބޮޑަށް އިސްރާފު އެބަ ކުރެވޭ. އިސްރާފުވުމުގެ ސަބަބުން މި ކުނި ގިނަ މި ވަނީ. އެހެންވީމަ މި ނުކައި ތިބޭ ބައެއް ފަރާތްތައް ވެސް އެބަ އުޅޭ އަޅުންމެންގެ މި ކޮމިއުނިޓީގަ އިނގޭތޯ. އެހެންވީމަ އެ ފަރާތްތަކަށް މި އެނެ ކާބޯތަކެތި ފޯރުކޮށްދިނުން އެ ހަރަކާތުގެ އަސްލު މި އެބޭފުޅުންގެ މަޤްޞަދަކީ. އެހެންވީމަ އެބޭފުޅުންނާ ވެސް އަޅުންމެން މި ކައުންސިލުން ވާހަކަ ދައްކާލައިގެން އެކަން އެ ހަރަކާތް ހިންގާ ކަމުގަ ވަންޏާ އެ ހަރަކާތްތައް އަޅުންމެންނަށް ދެވެން އޮތް އެއްބާރުލުމެއް ދިނުން. ނުހިންގާ ކަމުގަ ވަންޏާ މާލެ ސިޓީ ކައުންސިލުން އެ ހަރަކާތް ހިންގުމަކީ ވެސް މި އަޅުންމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ކައުންސިލަރ މި ޒަމީރު ފާހަގަކުރެއްވި ކަންތަކަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އެހެންނަމަވެސް އުފެދޭ ސުވާލަކީ، ދާއިރާތަކުން ނުވަތަ އަވަށް ގޯޅިތަކުގަ މި ބާއްވާ މާހެފުންތައް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ބޭއްވެނީ މި އެ ގޯޅިތަކުގެ ތެރޭގަ ވާހަކަ ދެކެވިގެން. އެ ބޭފުޅުންނަށް ވެސް އެންމެ މި ކޮންވީނިއެންޓް ނުވަތަ އެ ވަގުތާ އެ ހާލަތަށް ބަލާފަ އެ ބޭފުޅުން ބާއްވަނީ. އެހެންވެ، އެއްދުވަހެއް އަޅުންމެން ކުރިޔާލާ ވިދާޅުވެއްޖެ ކަމުގަ ވަންޏާމުން އެއީ ވަރަށް ފަސޭހަ ވެގެން ދާނެ. އޭރަށް ހުރިހާ ބޭފުޅުން ވެސް ހުސްވާނެތާ އެ ދުވަހަކަށް. އެހެން ރަމްޟާން މަހަށް މާލެ ސިޓީ މަރުހަބާ ކިޔަން ތައްޔާރުވަމުން ދާއިރު މިގޮތަށް ހާއްސަ ކޮށްފީމޭ ކިޔާފަ ކުރިޔާލާ އިއުލާން ކޮށްލައިފިއްޔާމުން ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށް ހުސްވާނެ. ދެން މި މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިދާނެ އިނގޭތޯ. އެ ދުވަހަކީ މިސާލަކަށް މަރުހަބާ ކިޔުމަށް އަޅުގަނޑުމެން މި ބާއްވާ ހަރަކާތަކީ ވެސް މި މުޅި މާލޭގަ މި ހުސްފައިގަ ހިނގާފަ އުޅޭ ދުވަހެއް ގޮތުގަ ހެދުން ވެސް އެއީ ވެސް ހަމަ ރަނގަޅު ކަމެއް އިނގޭތޯ. ދެން އޭގެ އިތުރުން މިދެންނެވި މި ފައިމަގުގަ ހިނގާފަ، ސޮރީ، މާފު ކުރައްވާ އިނގޭތޯ. ދެން އަޅުގަނޑު މި އަނެއް އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވި އެއްކަމަކީ މި އެގޮތަށް އަޅުގަނޑުމެން ފައިމަގުގަ ހިނގާފަ އުޅޭ ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، ކިހިނެއްތޯ ވާނީ މި ދާއިރާ ތަހުގަ މި ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތް ރޭވުން. އެއީ މިސާލަކަށް މުޅި މާލޭގެ އެއްދުވަހެއްގަ މާލެ ސިޓީ ކައުންސިލުން މި އަނެއް މި މާހެފުން ބާއްވާ ކަމުގަ ވަންޏާ ވަރަށް ކްރައުޑެޑް ވާނެ. ދެން އޭގެ ބަދަލުގަ މި ދާއިރާ ކައުންސިލަރުން މި އިސްނަގައިގެން މާލެ ސިޓީ ކައުންސިލް ރެޕްރެޒެންޓް ވާގޮތަށް ދާއިރާތަކުގަ ބޭއްވުން ކިހިނެއްތޯ އެ ވާނީ އިނގޭތޯ؟ މުޅި ކައުންސިލުން އެއްތަނެއްގަ ނުބާއްވާ. ދެން މީގަ އެ ތަފާތު ގޮތްގޮތް، ތަފާތު ކޮންސެޕްޓްތައް ގެންގުޅެވިދާނެ. މި އެހެންވީމަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން ޒަމީރު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް. އެއަކީ ޒަމާންތަކެއް ވަންދެން މާލޭގަ މި މާލޭގަ ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް އިނގޭތޯ މި އަނެއް ރޯދަ ވީއްލުމާ މި މާހެފުންތައް. އެހެންވީމަ އެޔަށް އަޅުގަނޑު އިތުރުކޮށްލީ މި ހަގީގަތުގަ މި ކުރިޔާލާ ވީހާވެސް އަވަހަކަށް އިއުލާން ކޮށްލުން. ދެން މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ފުރުސަތުގަ ވާހަކަ ދައްކަމުން މި މޭޔަރަށް ދެންނެވީ އިސްލާމިކް މިނިސްޓްރީއާ މި އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ޖެހޭ ބައެއް ކަންތައްތައް ހުރީތީވެ. އެއީ އިސްލާމިކް މިނިސްޓްރީން ހާއްސަކޮށް މި ދަރުސް ޕްރޮގްރާމްތައް ގެންދަން ފެށުނީންސުރެން ޒަމާންތަކެއް ވަންދެން އިސްލާމިކް މިނިސްޓްރީން ކުރަމުން ގެންދާ ކަމެއް ކުރީގެ ސަރުކާރުތަކުގެ ވެސް އިނގޭތޯ. ރަމްޟާން މަހަށް މަރުހަބާ ކިޔުމަށްޓަކާ ބޭރުން އެބަ ގެނޭ ހާފިޒުން ވެސް އިނގޭތޯ. ގެނެސްގެން މި ދީނީ ޕްރޮގްރާމްތައް ވެސް އެބަ ހިންގާ. އެހެންވީމަ މީތި އަޅުގަނޑުމެން ބޮޑަށް ބޭނުންވަނީ މާލެ ސިޓީ ކައުންސިލަށް ކުރެވޭ މި ކަންތައްތައް އަޅުގަނޑުމެން މިކަންތައްތައް އެބަ ހިނގާ ކަމާ، އެބޭފުޅުން ކުރަނީ ކޮންކަމެއްކަމާ، އަޅުގަނޑުމެން ކުރަނީ ކޮންކަމެއްކަން އެނގެން. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމު ވަރަށް ފަސޭހަވާނެ އަޅުގަނޑުމެންގެ ބަޖެޓަށް ވެސް އިނގޭތޯ. އެކަންތައްތައް އެލައިން ކޮށްލުމަކީ އަސްލު ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭތީ އެ ވާހަކަ ހައިލައިޓް ކޮށްލީ. ދެން އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން ޒަމީރުގެ ވާހަކަފުޅު. ދެން އަޅުގަނޑު އެދެން ތަންކޮޅެއް ކުރިޔާލާ މިކަން އިއުލާން ކޮށްލެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މިހާރު މި އެއްދުވަސް މުޅި މާލެ ކަނޑައެޅުން ފަހަރެއްގަ އެހާ ޕްރެކްޓިކަލް ނުވެދާނެ ކަންނޭނގެ. އެކަމު މަޤްޞަދު ރަނގަޅު ކަމަށް ފާހަގަކުރޭ، ވީހާވެސް މި ބަންދުވާ ދުވަސްތައް މަދުކުރަން. ދެން އޭގެ ބަދަލުގަ ތިން ދުވަސް މިސާލަކަށް ކުރިޔާލާ ކަނޑައަޅާފަ ޑޭޓާ އެއްކޮށް އަޅުގަނޑުމެން އިއުލާން ކޮށްފިއްޔާ ފަހަރެއްގަ ތަންކޮޅެއް ފަސޭހަވެދާނެ. އެއީ އެންމެންނަށް އެއްދުވަހަކަށް މުޅި މާލެ ތެރޭގެ އެކި މަގުތައް ބަންދުވެއްޖެޔާ މުޅި މާލެ ހުއްޓުމަކަށް ވެސް އައީ ދެން ގާތްގަނޑަކަށް. އެހެނެއް ނޫން ތިން ދުވަހެއް ތިން ތާރީހެއް ކަނޑައަޅާފަ ނޫނިއްޔާ އެކި ދުވަސްތަކަށް، އެކި ދުވަސްތަކުގަ މާލޭގެ އެކި އަވަށު އެކި ސަރަހައްދު ބަންދު ކުރާ ގޮތަށް ހެދިދާނެ. މިދެންނެވީ މާލޭގެ މި ހަތަރު އަވަށުގަ ނޫނިއްޔާ ހަ އަވަށުގަ ހަ ދުވަސް ވެސް ކަނޑައެޅިދާނެ. އެ ހަމަ އަޅުގަނޑުމެން އެއްދުވަހަށް ނަހަދާ ބަހާލެވޭނެ ގޮތެއް ވިސްނާފިއްޔާ ފަހަރެއްގަ. ނޫނިއްޔާ ހަމަ ތިން ދުވަސް މުޅި މާލެއަށް ކަނޑައަޅާ ގޮތަށް ވެސް އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ ޚިޔާލެއް. ދެން މިހާރު ފުރުސަތު އެދިފަ ތިއްބެވި ދެބޭފުޅުން، ދެން ދެބޭފުޅުން ވާހަކަފުޅު ނިންމާލެއްވީމަ ދެން ކޮންކްލޫޝަނަކަށް ދާން އަޅުގަނޑަށް ފެނޭ. އާދެ، ޒަމީރު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ދެންނެވީ މުޅި އެއްދުވަސް އެއްކޮށް ބަންދު ކުރާކަށެއް ނޫން. މިހާރު އަޅުގަނޑުމެންނަށް ދެ ހަފްތާ ކުރިން އިއުލާނެއް ކުރެވިއްޖިއްޔާ ރަމްޟާން މަހަށް މާހެފުން މުޅި މާލޭގަ އޮންނާނެ މިވެނި ތާރީހެއްގަ 8ކުން 12އަށް ނޫނީ 8ކުން 11އަށް. އެހެންވެ، އެގަޑީގަ ދުއްވާ އެއްޗެއް ނުދުއްވާނެ، އެގަޑީގަ ހަމަ އެންމެން ނިކުންނާނެ މަގުމައްޗަށް މާހެފަން. ދެން މި ސުޖާގެ ފަރާތުން އަޅުގަނޑު އެއްޗެއް ބުނެލަން ބޭނުން ސުޖާގެ އިޒުނައާއެއްކޮށް. ސެކެންޑް ފޭސް، ސެކެންޑް ފޭސްގަ ވަރަށް ބައިވަރު މީހުން މިހާރު ދިރިއުޅޭ އެބަ. އެހެންވެ، މިހާރުވެސް އެ ބޭފުޅުންގެ ނަމާދު ކުރުމުގެ ކަންތައްތައް އޮތީ ވަރަށް ދަތިކޮށް، ވަރަށް ކުޑަކުޑަ މިސްކިތެއް ހުރޭ، ހިރަފުހުގެ އަސަރު އެހާ ބޮޑަށް އެބަ ކުރޭ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ސުޖާއާ ފަރާތުން އެދެން އެޗްޑީސީއަށް ކައުންސިލްސް މެދުވެރިވެގެން ވާހަކަ ދައްކައިގެން ރަމްޟާން މަހަށް ކިހިނެއްތޯ ބޭފުޅުންގެ ނަމާދުގެ ކަންތައްތަކާ އަދި ތަރާވީހުގެ ކަންތައްތައް އޮތީ. ވަރަށް އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ ބަލި ބޭފުޅުންނާ އެތާނގަ އެބައުޅޭ ވަރަށް ބޮޑު އާބާދީ މިހާރު ސެކެންޑް ފޭސްގަ އޮބައި. އެހެންވީމަ ރަމްޟާން މަހަށް އެ ބޭފުޅުންގެ ދީނީ ކަންތައްތަކަށް ތައްޔާރުވުމުގެ ގޮތުން ކިހިނެއްތޯ އަޅުގަނޑުމެން ކޮން އެހީތެރިކަމެއްތޯ ސިޓީ ކައުންސިލުން ދޭނީ ކިހިނެއްތޯ އެކަން އޮތީ. އެހެންވީމަ އެކަން ހަމަ ފާހަގަކޮށްލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައިފް. ފުރުސަތު ދޫކޮށްލާ. އޯކޭ. އެހެންވީމަ، އެއަށް އެއްޗެއް ދަންނަވާލަންތޯ؟ މި ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ޒަމީރު އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް އެބަހުރި އެ ޝަކުވާ ލިބިފަ. ދެން އަޅުގަނޑުމެން މި އެ މަޝްވަރާ މޭޔަރާއެކީގަ ވެސް މީގެ ދެ ދުވަސް ކުރިން ހިންގައިފިން. ހާއްސަކޮށް މިހާރު އެޅިފައިވާ ވަގުތީ މިސްކިތް ހުޅުމާލޭގެ އިނގޭތޯ. ވަގުތީ މިސްކިތުގަ މި ވާގޮތަކީ މި ހުކުރު ދުވަސްތަކަށް ހާއްސަކޮށް މި ނަމާދު ކުރާއިރު ހަމަ އެއްކޮށް އަވީގަ ތިބެންޖެހެނީ. ދެން އެކަމަށް އަޅުގަނޑުމެން ހައްލު ހޯދޭނެ ގޮތަކީ ކޮބާތޯ މި ގެންދަނީ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ މި އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ކުރިއަށް އޮތް ދެ ހަފްތާއެއްހާ ދުވަސްތެރޭ އެކަން ހައްލު ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑު ހަމަ މި ހާއްސަކޮށް ރަމަޟާން މަހުގެ ވާހަކަ ދެކެވޭތީ އަޅުގަނޑުމެން އެބަ އެދެން މި ހަމަ ކައުންސިލަރުންގެ މައުލޫމާތަށްޓަކާ ހަމަ ތިބޭފުޅުންގެ ދާއިރާޔާ ރިލޭޓެޑް ދާއިރާގެ ރައްޔިތުން ވެސް ދިރިއުޅުއްވަފާނެ ހުޅުމާލޭގަ އިނގޭތޯ، ހާއްސަކޮށް ފޭސް 2ގަ. އެހެންވީމަ އަޅުގަނޑުގެ ހުރި ބައެއް ހިޔާލުތައް ވެސް އެބަހުރި މޭޔަރަށް މި ހާއްސަކޮށް މި ކައުންސިލް ބައްދަލުވުމުގަ ހިއްސާކޮށްލަން ބޭނުންވާ. އެނގިވަޑައިގަންނަވާނެ މި ހިޔާ މި ފްލެޓްތަކުގެ ތިރީގަ އޮންނަ ކޮމްޕައުންޑެއް އޮންނާނެ، ތިރި އެއްކޮށް އޮންނާނެ ހުސްކޮށް. ކޮންމެ ޓަވަރެއްގެ ވެސް ތިރި ބޭސްމަންޓް މި ނުވަތަ މި ލިފްޓުތައް ހުންނަ ސަރަހައްދު މެދު. ދެން އަޅުގަނޑުގެ ވިސްނުމަކީ އެޗްޑީސީއާ ވާހަކަ ދައްކަން ކޮންމެ ޓަވަރެއްގެ ވެސް ތިރީގަ ނަމާދު ކުރެވޭ ގޮތް އިންތިޒާމް ވާނެ ގޮތެއް ހެދުން. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާމުން އެ ޓަވަރުން ފައިބާ މީހުންނަށް ތަންކޮޅެއް ފަސޭހަވާނެ ވަގުތީ މިސްކިތަށް ނުގޮސް އެތަން ހާއްސަކޮށްލަން ރަމްޟާން މަހަށް. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ އެޗްޑީސީއަށް އަޅުގަނޑު މިއަދު އެބަ އެދެން އެކަމުގަ އަޅުގަނޑުމެން މަޝްވަރާއަކަށް ދާން ބޭނުންވާ ވާހަކަ. ދެން އެތަނަށް އަޅުގަނޑުމެންނަށް ދެން ވަގުތީ ގޮތުން އެއްމަސް ދުވަހަށް އިމާމުން ލެވިދާނެ. ދެން ހެޔޮއެދޭ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކީގަ އެތަން އަޅުގަނޑުމެންނަށް ކާޕެޓު އަޅާ ނުވަތަ އެކަހަލަ ކަމެއް ކުރެވިއްޖެޔާ އެތަނުގަ ނަމާދު ކުރެވޭނެ އިންތިޒާމް އަޅުގަނޑުމެންނަށް ހަމަޖެއްސޭނެ. އެހެންވީމަ އެކަމާ އަޅުގަނޑު އެބަ މަޝްވަރާ ކުރަން. އިރާދަކުރެއްވިޔާ މާދަމާގެ ވަގުތެއްގަ އަޅުގަނޑަށް އެޗްޑީސީއާ ވާހަކަ ދެކެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މާލެ ސިޓީގަ މި ހިމެނޭ 45 ވަރަކަށް މިސްކިތް، ކޮންމެ އަހަރަކުވެސް މިސްކިތްތަކަކީ ރޯދަ ވީއްލަން ވަރަށް ގިނަ ބޭފުޅުން ދާ ތަނެއް. އެހެންވީމަ، މި އަޅުގަނޑަށް ހަމަ މިދިޔަ ރޯދަމަހާ އަދި އަހަރުތަކުގަ މި ފެނުނީ މި އެކި ބޭބޭފުޅުން އެ ބޭބޭފުޅުންގެ ގެއިން މޭޒުތަކާ އެއްޗިސް ހިފައިގެން އައިސް އެތާގަ މި ބަހައްޓައިގެން މި ކާއެއްޗިސްތަކާ މި ރޯދަ ވީއްލޭނެ އިންތިޒާމް ހަމަޖައްސާތަން. އަޅުގަނޑަށް ފެނޭ ހުރިހާ މިސްކިތެއްގެ ވެސް ރޯދަ ވީއްލުމަށްޓަކާ އެ ބަހައްޓަން ޖެހޭ މޭޒު މި އެ ބެހެއްޓުމުގެ އިންތިޒާމު ކައުންސިލުން މިފަހަރު ހަމަޖައްސަ ދީފަ ބަހައްޓަން. ދެން އޭރުން އެ ރައްޔިތުން އެ ސަރަހައްދަށް ނިސްބަތްވާ ރައްޔިތުން ހެޔޮއެދޭ ފަރާތްތަކުން ގެންނަ ސާމާނުތައް އޭގެ މަތީގަ ބެހެއްޓޭނެ އިންތިޒާމު ހަމަޖެހިގެން އެ ދިޔައީ، ވަރަށް ބޮޑަށް ލުއިވެގެން އެ ދިޔައީ. ދެން އެކަން ކޮށްލަދިނުން އެ އަޅުމެން ކައުންސިލުން އިސްނަގާ އެކަން ކޮށްލަދޭން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ އެ ބޭނުންތެރިކަމެއް ގޮތުގަ ފެންނާތީ އެ ވާހަކަ ހިއްސާ ކޮށްލީމެ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ބިނާކުރަނިވި ޚިޔާލުތަކެއް ލިބިގެން މިދިޔައީ. އަޅުމެން މުޅި ކައުންސިލްގެ ވިސްނުމުގަ މިއޮތީ ހަމަ މި ރަމަޟާން މަހަކީ މާލޭގެ ރައްޔިތުން ވަރަށް މި އެކުވެރި ކަމާއެކީގަ އަދި ދީނީ ރޫހު އާލާވާ ގޮތަށް ކައުންސިލާ ރައްޔިތުންނާ ގުޅިގެން މި ކަންތައްތަކެއް ކުރެވޭނެ މަހަކަށް ވެގެން ދިޔުން. އެހެންވީމަ، ޖުމްލަކޮށް އަޅުގަނޑު ޚުލާސާ ކޮށްލާނަން މި ވާހަކަތައް. ހުށަހެޅިފައިވާ ގޮތަށް މާލޭގަ މި ޚާއްޞަކޮށް ކުޑަކުދިންގެ މަދަހަ މުބާރާތެއް، ދެން އޭޖް ކެޓަގަރީގަ 11 އަހަރު އޮތްތަން 12 އަހަރަށް ހަމަ ބަދަލުކޮށްލާފަ، މަދަހަ މުބާރާތެއް ސިޓީ ކައުންސިލުން ރާވައިގެން ކުރިއަށް ގެންދިއުމާ، ގުރުއާން މުބާރާތެއް މި ހެޔޮއެދޭ ފަރާތްތަކާ މަޝްވަރާކޮށްގެން ކުރިއަށް ގެންދިއުމާ، އަދި އިސްލާމިކް މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން އަސުރު ފަހު މި މާލޭގެ ހުރިހާ މިސްކިތެއްގަވެސް މި މާލެ ސިޓީ ކައުންސިލުން އޭގަ ބައިވެރިވެގެން މި އިންތިޒާމްތައް ހަމަޖައްސައިގެން ނަމަވެސް ހުރިހާ މިސްކިތެއްގަ މި ދަރުސް އިންތިޒާމް ހަމަޖެހިގެން ދިޔުން. އަދި މި އަމިއްލަ ޖަމިއްޔާއަކުން މީގެ ކުރިން ގެންދިޔަ މި ފޯރުންތެރިކަން ނެތް ފަރާތްތަކަށް ރޯދަ ވިއްލުމަށް މި ކާބޯތަކެތި ފޯރުކޮށްދިނުމުގެ މަޝްރޫއު ނޫނީ ޕްރޮގްރާމް، އެކަން ކުރިއަށް ދޭތޯ ބަލާ، އެކަން ކުރިއަށް ދާނަމަ، އެކަމުގަ އެ ޕްރޮގްރާމް ކާމިޔާބު ކަމާއެކީ ގެންދިއުމަށް ކައުންސިލުން އެހީތެރިކަން ދެވެން އޮތްކަންކަން ފާހަގަކޮށް، އެކަމަށް އެހީތެރިކަން ދިނުން. އަދި އެ ޕްރޮގްރާމް ކުރިއަށް ނުދާނަމަ، އަޅުމެންނަށް އެފަދަ ފޯރުންތެރިކަން ނެތް ފަރާތްތަކަށް ރޯދަ ވިއްލުމަށް އެހީތެރިކަން ދެވޭނެ ގޮތްތައް ބަލާ، އެކަން އިންތިޒާމް ވޭތޯ މަސައްކަތް ކުރުން. ރޯދަ ވިއްލުމަށް މިސްކިތްތަކުގަ އަމިއްލަ ފަރާތްތަކުން މި ރޯދަ ވިއްލުމުގެ އިންތިޒާމް ހަމަޖައްސާއިރު ބޭނުންވާ ގޮނޑި މޭޒު ފަދަ ތަކެތި ސިޓީ ކައުންސިލުން ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރުން. ޒުވާން ބޭފުޅުންނާ އަދި އެކި އުމުރު ފުރާގެ ފަރާތްތަކަށް މި އާއްމުކޮށް ރޯދަމަހަކީ ހަމަ ކުޅިވަރުވެސް ކުޅޭ، ކަސްރަތުވެސް ކޮށްލާ މަހަކަށް ވާއިރުގަ، މި ކޮންމެސް ކަހަލަ ކުޅިވަރު މުބާރާތްތަކެއް ވެސް ރޭވުން. އެގޮތުން ފުޓްސަލް މުބާރާތަކާ އަދި 4x4، އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުގަ އެއީ އެޔަށް ކިޔާ ނަމަކީ. ވޮލީ މުބާރާތަކާ އަދި ތަންކޮޅެއް ދިވެހި ވަންތަ މުބާރާތެއް ވެސް، ތިން މުގޯލި ފަދަ މުބާރާތެއް ވެސް ބޭއްވޭ ކަމަށް ވަންޏާ، އެކަން ކުރެވޭނެ ގޮތްތަކެއް ބެލުން، އަދި ކުރެވޭ ކަމަށް ވަންޏާ ކުރިއަށް ގެންދިޔުން. ދެން ހަމަ އެއާއެކީގަ ރޯދަ މަހަށް ހަމަ ޒީނަތްތެރިވުމަށް، ރޯދަ މަހު މާލެ ތެރެ ޒީނަތްތެރި ކުރުމަށް، ކުނި މަދުކުރުމަށް، ކުނި ވެސް މެނޭޖް ކުރެވޭނެ ގޮތްތަކެއް ރާވާ، މިފަދަ ކަންކަން. އަދި އޭގެ އިތުރަށް ރޯދަމަސް އައުމުގެ ކުރިން އަޅުމެންގެ ސަގާފީ ކަމެއްކަމުގަ މިވާ މާހެފުން، މާލެ ތެރޭގަ އާއްމުކޮށްވެސް އެކި ގޯޅިތައް ބަންދު ކުރާތީ، ތަރުތީބު ކުރުމަށްޓަކާ އަޅުމެން ވަކި ދުވަސްތަކެއް އިއުލާން ކޮށްގެން، ވަކި ދުވަސްތަކެއް އިއުލާން ކޮށްފަ އެ ދުވަސްތަކުގަ މާލެ ތެރޭގަ މި މާހެފުމަށްޓަކާ މަގު ބަންދު ކުރުމުގެ ފުރުސަތު ދިނުން. ދެން އެއީ ކޮން ދުވަސްތަކެއްކަން އަޅުމެން އަދި އިތުރަށް މަޝްވަރާ ކޮށްލާފަ އެ ދުވަސްތައް އިއުލާން ކުރާނެ. އެއީ އެއްދުވަހަށް ވުރެ ގިނަ، އެހެން ނަމަވެސް ތިން ހަތަރު ދުވަހަށް ވުރެ ގިނަ ނުވާ ވަރަށް މާލެ ތެރޭ ބަންދުވާނެ ދުވަސްތައް އަޅުމެން ކަނޑައަޅާ އިއުލާން ކުރާ ގޮތަށް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި ވާހަކަތައް އަޅުމެންނަށް މި ދެކެވުނީ. މިސްވިއްޖެތޯ އެއްވެސް އެއްޗެއް؟ އާދެ، ދެން ހަވީރު ގަޑީގަ ރޯދަ މަހު މި ބޮޑެތި މަގުތައް ނުހިމެނޭ ގޮތަށް މި އިނަ ރޯޑްސް ނޫނިޔާ ހަނި ގޯޅިތައް ގޮތަށް ހުންނަ ތަންކޮޅެއް މި ޓްރެފިކް ލުއި ގޯޅިތައް ބަލައިގެން ބަންދު ކުރުމަށް އަޅުމެން އަދި އެ ދުވަސްތައް ކަނޑައަޅާނީ ދެން އަންނަ ބައްދަލުވުމެއްގަ ކަނޑައަޅާ ގޮތަށް ބައެއް މަގުތައް، ބައެއް ގޯޅިތައް، މާފުކުރައްވާ، ރޯދަ މަހުގަ ކޮންމެ ހަފްތާއަކުވެސް އެ ކަނޑައެޅޭ ދުވަހެއްގަ ބަންދު ކުރާ ގޮތަށް. އެއީ ކުޑަކުދިންނާ އާއިލާތައް ނުކުމެ، ހާއްސަކޮށް ހިޔާވެލީމަ ހަވީރު ގަޑީގަ ނުކުމެލާ އުޅޭނެ ފުރުސަތު ދިނުމުގެ ގޮތުން އެކަން ކުރުން ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނޭ ގޮތަށް. މި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ސަމްއަޕް ކޮށްލެވިއްޖެ ކަންނޭނގެ ދެއްތޯ؟ ނުކުރެވޭ ކަމެއް އެބައޮތްތޯ ޒަމީރު ވިދާޅުވި؟ އާދެ، އަޅުގަނޑު މަތިން ހަނދާން ނައްތާލާ މިފަހަރު މޭޔަރ. އަޅުގަނޑު ދެންނެވީމެއް ނޫންތޯ، ބިދޭސީންނަށް ހާއްސަކޮށް ޕްރޮގްރާމެއް ހިންގަން އެބަ ޖެހޭ މުޅި މާލޭގަ، މުޅި ރާއްޖޭގެ މިއޮތީ ހުސް ބިދޭސީންނޭ، ހާއްސަކޮށް ބަނގްލަދޭޝް މީހުން. އެހެންވީމަ އެބޭފުޅުންނަށް ހާއްސަކޮށް މި ރަމްޟާން މަހު ޕްރޮގްރާމެއް ސިޓީ ކައުންސިލުން ހިންގަން އެބަ ޖެހޭ. އެއަށް އަޅުގަނޑަށް ހީވަނީ ތާއީދުވެސް ލިބުނު ހުށައެޅުމެއް އެ ހަމަ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ މިސްވީ އިނގޭތޯ. އެކަން އަޅުމެން އިތުރަށް ހާއްސަކޮށް އަޅުގަނޑު އެދެން އެޗްބީބީގެ މުނިސިޕަލް ކޮމިޓީން އެކަން މަޝްވަރާ ކޮށްލައްވާފަ އަލުން އޭގެ ޕްރެކްޓިކަލިޓީ ޑިސްކަސް ކޮށްލައްވާފަ ގެނެސްދެއްވުން އިނގޭތޯ. ހަމަ ރަނގަޅު ޚިޔާލެއް ތިވެސް. އެހެންނަމަވެސް ދެންމެ މި ދެންނެވި ކަންކަމަކީ އަޅުމެން ތެރޭގަ މަޝްވަރާ ކުރެވިގެން ދިޔަ ކަންކަން. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އަޅުމެން މި ރަމަޟާން މަހުގެ މި ތައްޔާރީތައް ވުމުގެ ކަންތައް ކުރިއަށް ގެންދަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، އިއްތިފާގުން ފާސްވި. ދެން އަޅުގަނޑު އެދެން މިކަން ތަރުތީބު ކޮށްލާން އިންތިޒާމް ކުރުމުގެ ކަންތައް ގެންދަން ކުޑަ ކޮމިޓީއެއް ނަގަން. އެހެންވީމަ، މި ފަސް ބޭފުޅުންގެ މައްޗަށް ހިމެނޭ ކޮމިޓީއެއް ދެން ޗެއާއަކީ ޑެޕިއުޓީ މޭޔަރ ގޮތުގަ ބައްލަވައިގެން އިތުރު ހަތަރު ބޭފުޅުންގެ ނަން ދެއްވުން އެދެން. އާއްމުކޮށް މިކަހަލަ ކަންކަމުގަ މަގުމައްޗާ ގުޅޭ ކަންކަމުގެ މުނިސިޕަލް ހިމެނެން ވާނެ. އެހެން މުނިސިޕަލް ޑިޕާޓްމަންޓުން ރަމީޒް ހިމެނޭ ގޮތަށް. ދެން ހުޅުމާލެ، ވިލިމާލެ މީގަ ހިމެނޭނެ. އެހެން ހުޅުމާލެ، ވިލިމާލެ، ސުޖާޔާ، ނަހުލާ އަދި އެއްބޭފުޅަކު ނިޒްލީ. އާދެ، ނިޒްލީ. ދެން ނަންތައް ދެއްވާނެ ޒަމީރު. އާދެ، އެހެންވީމަ މިހާރު ކޮމިޓީއަކީ ޑެޕިއުޓީ މޭޔަރ، ސުޖާ، ރަމީޒް، ނަހުލާ އަދި ނިޒްލީ. މި ފަސް ބޭފުޅުންގެ މައްޗަށް ހިމެނޭ ކޮމިޓީއަކާ މި މަސައްކަތް ހަވާލުކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، އިއްތިފާގުން ފާސްވި. ޝުކުރިއްޔާ. އާދެ، ހަވަނަ އައިޓަމް. އާދެ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނޭ ބައެއް މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތައް ހޯދުމަށް ހުޅުވާލުމަށް ތައްޔާރު ކޮށްފައިވާ އިންވެސްޓްމަންޓް ކަރުދާހާ ބެހޭގޮތުން މަޝްވަރާ ކުރުން. އާދެ، މި ކަރުދާސުގެ މި ފުރަތަމަ ޕޭޖްގަ، ފުރަތަމަ ޕޭޖް ކޮބާތޯ؟ މި ޓައިމްލައިން މީގެ ކުރިން މި ދިޔަ ގޮތް އަޅުގަނޑުމެން ހިމަނާލާފަ އޮންނާނެ. އެއީ އެކި ދުވަސްމަތިން ފާސް ކުރެވިފަވާ ފާސްކުރުންތައް. އަޅުގަނޑު ޕޭޕަރެއް ނެތް. މާފު ކުރައްޗޭ. އެއީ އަޅުގަނޑުމެން ފުރަތަމަ 29 ސެޕްޓެމްބަރުގަ ފާސްކުރީ، 29 ސެޕްޓެމްބަރު 2021ގަ ކައުންސިލުން ފާސްކުރީ މާލެ ސިޓީ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ އުފައްދަން. އަދި ބޯޑް އޮފް ޑިރެކްޓަރސްގެ ގޮތުގަ ބޯޑެއް ފާސްކުރީ. ދެން 26 އޮކްޓޯބަރުގަ ކައުންސިލަށް އަޅުގަނޑުމެން ހުށަހެޅި ކަމާ ގުޅޭ ކަރުދާސްތައް، އެއީ ކޮމްޕެނީ އުފެއްދުމަށްޓަކާ މި މާފުކުރައްވާ، މި ކައުންސިލުން ރެޖިސްޓްރާ އޮފް ކޮމްޕެނީޒްއަށް 26 އޮކްޓޯބަރގަ މި ކޮމްޕެނީ އުފެއްދުމަށް ބޭނުންވާ ހުރިހާ ލިޔެކިޔުންތައް ފުރިހަމަކޮށް އަޅުގަނޑުމެން ހުށަހެޅި. އެހެން ނަމަވެސް، 26 އޮކްޓޯބަރުން ފެށިގެން އެއްވެސް ކަހަލަ މި ކުރިއެރުމެއް އަދި އެކަމާ ގުޅޭ އެއްވެސް ކަމެއް ހަމަނުޖެހި ލަސްވަމުން ދާތީ، އަދި އެތައް ފޮލޯއަޕެއް ހެދުމަށްފަހު ވެސް އެކަމުގަ އެއްވެސް ކުރިއެރުމެއް ނުލިބޭތީ، އަޅުގަނޑުމެން ކައުންސިލަށް ހުށަހަޅައިގެން ނިންމީ، ކޮމްޕެނީގެ ބޯޑް އޮފް ޑިރެކްޓަރސް ގޮތުގަ ކަނޑައެޅި ފަރާތްތައް ހިމެނޭ ގޮތަށް ބިޒްނަސް ޑިވެލޮޕްމަންޓް ޔުނިޓެއް އުފައްދާ، ވަގުތީ ގޮތުން ކޮމްޕެނީ އުފެދެންދެކަށް އެ ބީޑީޔޫގެ ދަށުން މި ފައިނޭންޝަލް ޑިވެލޮޕްމަންޓް ސްޓްރެޓެޖީސްތަކާ ފައިނޭންޝަލް ޑީޓެއިލްސްތައް ޕްރޮޖެކްޓްސްތަކުގެ ފޯމިއުލޭޓް ކުރުމުގެ ކަންތައް ގެންގޮސް، މި ޕްރޮޖެކްޓްސްތައް ފޯމިއުލޭޓް ކުރަން. ދެން 26 ޖެނުއަރީ 2022ގަ އަޅުގަނޑުމެން ހަމަ އަނެއްކާވެސް ކައުންސިލްގެ ފަރާތުން ރެޖިސްޓްރާއަށް ނޫނީ އިކޮނޮމިކް މިނިސްޓްރީއަށް ސިޓީ ފޮނުވި ކޮމްޕެނީ އުފެއްދުމުގަ އެއްވެސް ކަހަލަ ކުރިއެރުމެއް ނުލިބޭތީ އަދި ޚަބަރެއް ވެސް ނުވާތީ އެކަމުގެ އަޕްޑޭޓަކަށް. އަދިވެސް ޚަބަރެއް ނުވޭ މިއަދާ ހަމަޔަކަށް. ދެވަނަ ސިޓީއެއް 13 ފެބްރުއަރީގަ ފޮނުވުނު ހަމަ މިކަމާ ގުޅޭގޮތުން އެއްވެސް ޚަބަރެއް ވޭތޯ، އެއްވެސް ރެސްޕޮންސެއް ނުލިބޭ. ދެން 9 ފެބްރުއަރީގަ މި ކައުންސިލުން ފާސްކުރި ޕްރޮޖެކްޓްސްތައް ކުރިއަށް ގެންދާނެ ތަންތަނާ ކޮން ޕްރޮޖެކްޓްސްތަކެއް ކަމާ މި ބީޑީއޯއާ ހަވާލުކޮށްގެން ކުރިއަށް ދާނީ. އަދި އެކަމާ ގުޅޭ ޕޭޕަރ ވޯކްސްތައް ތައްޔާރު ކުރުމަށް ނިންމި. އެހެންވީމަ، އެއީ މިއަދާ ހަމަޔަށް ކްރޮނޮލޮޖީއަކީ. ދެން މިއަދުގެ މި ޕޭޕަރަކީ، މި ހުށަހެޅުމަކީ، އެންމެ ފަހުން މި ނިންމި ނިންމުމާ ގުޅިގެން އަޅުގަނޑުމެން ބިޑަށް ހުޅުވާލަން، އިންވެސްޓަރސް ހޯދުމަށް ހުޅުވާލުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ ޕޭޕަރ ވޯކްސްއެއް ތައްޔާރުކޮށް، މި ޑޮކިއުމަންޓް ފާސްކޮށްލުމަށް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަން ފާސްކޮށްދެއްވުމަށް. މީގަ ވާނީ ކޮންމެ ޕްރޮޖެކްޓަކާ ގުޅޭގޮތުން ތައްޔާރު ކުރެވިފައިވާ އާރްއެފްޕީއާ، ޓައިމްލައިނާ، ކޮންޑިޝަންސްތަކާ، މިދެންނެވި ޝަރުތު، މި މާފުކުރާ ކޮންޑިޝަންސްތަކާ މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް ޑޮކިއުމަންޓް ތައްޔާރު ކުރެވިފަ. ދެން ޓައިމްލައިންގަ ކަނޑައެޅިފައިވާ ގޮތަށް ރޯލް އައުޓް ކުރަމުން ޕްރޮޖެކްޓްސްތައް ދާނީ. ހަމަ މާދަމާވެސް ކޮމްޕެނީ އުފައްދަން ހުއްދަ ދީފިއްޔާމު ހަމަ މިއިން ގޮތަށް ބަދަލުވާނެ ކޮމްޕެނީ ތެރެއަށް. އެކަމަކު ކޮމްޕެނީ އުފެއްދެންދެކަށް ކައުންސިލުން ފާސްކުރި ގޮތަށް ބީޑީޔޫއިން މި ކުރިއަށް ދާނެ. އެހެންވީމާ، މި އިންވެސްޓްމަންޓް ޕޭޕަރަކީ މި ޕޭޕަރ. ދެން އެންމެ ކުރުކޮށް ދަންނަވަންޏާމު ކައުންސިލްގަ ފައިސާއެއް ނެތް، ރެވެނިއު ބަޖެޓަކު ފައިސާއެއް ނެތް މި ހުރިހާ މަޝްރޫއެއް ގެންދާކަށް. އެހެންވީމަ މި މޮޑެލްއަށް ގޮސްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް މި މަޝްރޫއުތައް ކުރިއަކަށް ނުގެންދެވޭނެ. ސެޕްގަ ހުރި މަޝްރޫއުތައް މި. އެހެންވީމަ ކައުންސިލްގެ ޑިސިޝަން ބައި ޑިސިޝަން މިއަދާ ހަމަ މި އައީ. އެހެންވީމަ މިއަދު މި ފާސްކުރަން ބޭނުންވަނީ އާއްމުކޮށް ހުޅުވާލަން. ހުޅުވާލާ ޕްލޭން ވެސް މީގަ ހިމެނިފަ ވާނެ ތާރީހުތަކާއެކު. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުން އަރިހުން މި އެދެނީ ހުށަހެޅިފައިވާ އިންވެސްޓްމަންޓް ޕޭޕަރު ޕްރޮޕޯސަލްއާ މެދު ގޮތެއް ނިންމަވާ ދެއްވުމަށް. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ، މޭޔަރ. ހަގީގަތުގަ މި ލާމަރުކަޒީ ގާނޫނުން ކައުންސިލްތަކުގެ މައްޗަށް ލިބިފައިވާ ބާރުތަކުގެ ތެރެއިން އުފައްދަން ލިބުނު ކުންފުނި ނޫފެދި މިހާ ހިސާބަށް އަޅުގަނޑުމެން ކައުންސިލް ދަތުރުކުރަން ޖެހުމަކީ އަޅުގަނޑުމެން އެކަމާ ނުހަނު ހިތާމަކުރާ ކަމެއް. ތަކުރާރުކޮށް އަޅުގަނޑުމެންނަށް އެކޮނޮމިކް މިނިސްޓްރީގަ މިކަމާ ގުޅިގެން ބައްދަލުވުންތައް ވެސް ބޭއްވި، ސިޓީ ބިޓީ ވެސް ފޮނުވިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެން މި ދަނީ އަދި އަޅުމެން ރެޖިސްޓްރާރ އެކީގަ ބޭއްވި ބައްދަލުވުންތަކުން ވެސް އަޅުމެންނަށް ފާހަގަ މި ވީ، އެންމެ ހިސާބަކުން މުޅި ކުންފުނި ހެދުމަށް ދޭންޖެހޭ ހުއްދަ، ހުރިހާ ޑޮކިއުމެންޓްސްތައް ބަރާބަރު، އެއްވެސް މައްސަލައެއް ނެތް، ހަމައެކަނި ހުއްދަ އެކަނި ދޭން މި ޖެހެނީ. އެ ހުއްދަ ނުދީ މި ލަސްވަނީ އެންމެ ހިސާބަކުން. ދެން އެ ހިސާބު ތަންކޮޅެއް ބޮޑަށް ބިޒީކޮށް އުޅެނީ ކެމްޕޭނުގަ. އެހެންވެގެން އެކަން ނުވެގެން މި އުޅެނީ. ޕާޓީ ހިންގާލެވޭތޯ މި އުޅެނީ، އެކަމަކު މިނިސްޓްރީއެއް ނުހިނގާ. އެހެންވެ ފުރަތަމަ މި ލާމަރުކަޒީ ނިޒާމުން ކައުންސިލްތަކަށް ލިބިފައިވާ ބާރުގެ ބޭނުންކުރުމަށްޓަކާ އުފެއްދެންޖެހޭ ކުންފުނިތައް ހިންގާލަން ފުރުސަތު އަޅުމެންނަށް ދެއްވާފަ ދެން ތިކަމާ އުޅުއްވީމަ ރަނގަޅުވާނެހެން އަޅުގަނޑަށް ހީވަނީ. ހުށަހެޅިފައި ޕޭޕަރު އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ މޭޔަރ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ދެތިން ކަމެއް ފާހަގަކޮށްލަން. އެއްކަމަކީ، ފުދޭވަރެއްގެ ޑޮކިއުމަންޓެއް، އަދި ފުދޭވަރެއްގެ މުހިއްމު ކަންކަން ހުރި ޑޮކިއުމަންޓެއް. އަޅުގަނޑުމެންނަށް މި ފޯރާ ހިސާބަށް އައީ ރޭގައި އަޅުގަނޑު ހަނދާންވަނީ މުޅި ޑޮކިއުމަންޓް. ވަރަށް ހަމަ މާފާއެއްކޮށް ތަކުރާރުކޮށް އަޅުގަނޑު އަބަދުވެސް ދަންނަވާހެން، އަޅުގަނޑަކަށް މި އެއްކޮށް ކިޔާހާ ކުޅަދާނައެއް ނޫން، އަދި މީގެ މައްޗަށް ވިސްނުން ހިންގާހާ ކުޅަދާނައެއް ނޫން، މިހާ ކުރު މުއްދަތެއް، ކުރު ވަގުތުކޮޅެއްގެ ތެރޭ. މޭޔަރ އެކަމަށް ހަމަ ސަމާލުކަން ދެއްވުން މިތަނުގެ ސެކްރެޓޭރިއޭޓުން އެދެން. ބޮޑު އެއްޗެއް ފާސްކުރަން މިތަނަށް މިހެން ގެނެސް ލާއިރުގަ މީގަ މިހިރީ ޓާމްސް އެންޑް ކޮންޑިޝަންސް އަދި މި އެއްޗީގެ ޓައިމްލައިނަށް ދާންދެން މިހިރީ. ހުރިއިރުގަ ފާސްކުރަން ވަރަށް، އަޅުގަނޑަށް ވަރަށް އުނދަގޫ ވަކި އަތަކަށް ވޯޓް ދޭން ނޫނީ އޮޕީނިއަންއެއް ފޯމް ކުރަން، އިންފޯމްޑް އޮޕީނިއަންއެއް. އަދި އެއާމެދު އެކަށީގެންވާ އެއްޗެއް ދަންނަވަން އެހާ ވަގުތު ކުރުވީމަ. އެއީ އެއްކަންތައް. ދެވަނަ ކަންތަކީ އަޅުގަނޑަށް ފާހަގަވޭ މި، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ލާމަރުކަޒީ ނިޒާމް ވެސް ބަޔާންކުރާ ގޮތުގަ މައި ސަރުކާރުގެ ސްޓްރެޓީޖިކް އިސްތިރާޖީ މި ލަނޑުދަނޑިތަކެއް އެބަހުރޭ. އެއީ ހައުސިން ކަމަށް ވިޔަސް ވެސް އަދި އެހެން ކަމެއްގަ ވިޔަސް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލްތަކުން، ލޯކަލް ކައުންސިލްތަކުގެ ޕޮލިސީސް ހަރަކާތްތައް އެބަ ޖެހޭ މައި ސަރުކާރުގެ މި ބްރޯޑަރ ސްޓްރެޓެޖީސްއާ ޕޮލިސީސްއާ އެލައިން ވާން އިނގޭތޯ. އެހެންވީމަ އެ ކަންތަކުގަ އަޅުގަނޑު މި ޕްރޮޖެކްޓް 11500 ހައުސިން ޔުނިޓް ވިލިމާލޭގަ ގާއިމް ކުރުމުގެ ކަންތަކުގަ އަޅުގަނޑު އަދިވެސް ހަމަ މި ބަލާލަން ބޭނުން ހައުސިން މިނިސްޓްރީގެ ޕްލޭންސްއަކީ ކޮބާތޯ. މުޅި މާލެއަށް އޮންނާނެ ބްރޯޑަރ ޕޮލިސީއެއް، ހައުސިން ޕޮލިސީއެއް، ޕްލޭނެއް. އެހެން އެ ޕްލޭނަށް ފިޓްވޭތޯ. އެހެންކަމަށްވަންޏާ އެބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ކޮބާތޯ ލައިން މިނިސްޓްރީ އޮފް ހައުސިން. އަޅުގަނޑަށް އެނގޭ ދަތިތަކެއް ހުރިކަން ވާހަކަ ދެކެވުމުގަ. އެކަމަކު އަޅުގަނޑުމެންގެ ފަރާތުން ކުރަންޖެހޭ މަޝްވަރާއެއް ކުރަންޖެހޭނެ، އޮފަރ ކުރަންޖެހޭ، ކީކޭ ދަންނަވާނީ، ޒައިތޫނި ކޯޅި އަޅުގަނޑުމެން ޖެހޭނެ އޮފަރ ކުރަން އެމީހުންނަށް. ދެން އެބޭފުޅުން އެކަމުގަ އެންގޭޖްވުމާ ނޫން އެއީ އެބޭފުޅުން ކަމެއް. ދެން އެހެންވީމަ އެކަމާ ގުޅޭ ގޮތުން އެ ވިލިމާލޭގެ 500 ހައުސިން ޔުނިޓާ ގުޅޭ ގޮތުން އަދި ދެން ކުރިން ދުވަސް އަޅުގަނޑު ފާހަގަކުރި މިއާ އެއްކޮށް ބައިވަރު ކަންތައްތައް އަންނާނެ. ނަރުދަމާ ވެސް ހަމަ އެކްސްޕޭންޑް ވާން ޖެހޭނެ، ޕަބްލިކް ޕްލޭސަސް ވެސް ޕްރެޝަރ އަންނާނެ، މިސްކިތްތަކާ ސްކޫލްތަކާ އެހެން ހުރި ބައިވަރު ކަންތަކެއް އެބަހުރި. އެ ވާހަކަ މިވަގުތު ދައްކާކަށް ނޫން ތަފްސީލުކޮށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ޓައިމްލައިނެއް އޮބޭ. އަޅުގަނޑުމެން ޓައިމްލައިންގެ ތެރެއަށް ޕަބްލިކް ކޮންސަލްޓޭޝަނެއް އެބަ ލާންޖެހޭ، ދެ ކޮންސަލްޓޭޝަން. އަޅުގަނޑު ހިތުން ކަމަކަށް އެނައުންސް ކުރުމުން ކުރިން އަޅުގަނޑުމެން ޕަބްލިކް ކައިރިއަށް ގޮއްސަ ކިހިނެއްތޯ މިކަން އޮތީ އަހާލުން އެންމެ ބުއްދިވެރި. މިސާލަކަށް ވިލިނގިލީ ވަރަށް ބޮޑެތި ކަންތަކެއް މި ރާވަނީ. 500 ހައުސިން ޔުނިޓް އެޅުމަށް އަޅުގަނޑުމެންނަށް ވެލިޑޭޓް ކުރެވެން ޖެހޭނެ ވިލިމާލޭގެ މީހުން ގާތު އަހައިގެން، ރައްޔިތުން ގާތު އަހައިގެން. އަޅުގަނޑަށް އެނގޭ ހައުސިން ނީޑާ އެއްޗެއް. އެކަމަކު މީއޭ ޕްރޮޖެކްޓަކީ، މިހެންނޭ ތިމަންމެން ހަދަން މިއުޅެނީ، މީއޭ ޓައިމްލައިނަކީ. އެކަހަލަ ހުށައެޅުމެއް އަންނަން ޖެހޭނެ މުޅި އޭތި އިނީޝިއޭޓް ވުމުގެ ކުރިން. އެއީ އެއްކަންތައް. އެހެންވީމަ، މީގެ މި ޓައިމްލައިންގެ މިއޮތީ ޕްރިޕަރޭޝަން އޮފް ޑޮކިއުމެންޓްސްއާ އެނައުންސްމަންޓާ އެ ދޭތެރެއަށް އަޅުގަނޑަށް ފެނޭ ޕަބްލިކް ކޮންސަލްޓޭޝަނެއް ލާން. އަދި އޭގެ ފަހުން ފްރޭމްވާކް އެގްރިމެންޓް، ކޮންޑިޝަނަލް އެވޯޑަކަށް ފަހު އަޅުގަނޑުމެން ފްރޭމްވާކް އެގްރިމެންޓެއް އެކުލަވާލުމުގެ ކުރިން އަދި އެބަ ޖެހޭ ރައްޔިތުންނާ ހަމަޔަށް ގޮސް ވާހަކަ ދައްކަން. އަމްދު މިކަހަލަ ކަންތަކުގަ މީ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ދިރިއުޅުމާ ގުޅިފަ ހުރި ކަންތައް. މީ މެގަ ޕްރޮޖެކްޓްސް އިނގޭތޯ. މެގަ ޕްރޮޖެކްޓްސް މި ދަންނަވަނީ ހަމަ ސީދާ 500 ހައުސިން ޔުނިޓަކީ 2500 މީހުން ދިރިއުޅޭނެ ތަނެއް ކަނޑައެޅުމުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެ ދެ ކޮންސަލްޓޭޝަން ވައްޓާލަނިކޮށް މީގެ ތެރޭ މި ލިސްޓަށް ލަނިކޮށް ވަރަށް ބޮޑު ތަނުން ރަނގަޅުވާނެ. އެކަމު މި ދަންނަވާހެން މިހާ ވަގުތު ކުޑަކޮށް މިހާ އެކްސްޓެންސިވް ޑޮކް އަޅުގަނޑަށް ދެން ނޭނގެ އަޅުގަނޑަށްވުރެ މާ ކުޅަދާނަ ބޭފުޅުން ތިއްބަވާނެތޯއްޗެއް މިތަނުގަ. އެކަމަކު މީ އަޅުގަނޑަކަށް އެއްކޮށް ނުވެސް ކިޔުނު މިއަދު ހަގީގަތުގައި. މި ދަންނަވާ ވަގުތަކަށް މީ ކިހިނެއްތޯ މިއޮއް ބޮޑު އެތި ކިޔާގެން މީގެ އެއް ޑޮކިއުމަންޓުގެ ވެސް އެބައުޅޭ 17 ޕޭޖަސް. އަނެއް މި އިނގިރޭސިން ލިޔެފަ ހަމަ ކުދިކޮށް މި ފުދޭވަރެއްގެ ނިޓީ ގްރިޓީ ޑީޓެއިލްސްއާ އެއްކޮށް އޮތް ފުދޭވަރެއްގެ ޓެކްނިކަލް ޑޮކިއުމަންޓެއް އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. ސޮރީ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މިވަގުތު ވާހަކަ މި ދެކެވެމުން މިދާ މި އެޖެންޑާ އައިޓަމަކީ ހަމަ އަޅުން ދަންނަވާނީ އަޅުންމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި ހުރިހާ މަޝްރޫއުތަކެއް ހިންގުމަށް މި ހިމެނި ފާސްކުރެވިފަ އޮތް މި ކަންތައްތަކެއް މި ޕޭޕަރުގަ ޑީޓެއިލްޑްކޮށް މިއޮތީ މިއަދު މިއޮތީ އަޅުންމެންނަށް ލިބިފަ. އިނގޭތޯ މި ޓައިމްލައިންތަކާ މި ހުރިހާ އެއްޗެއް އަޅުންމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި މަޝްރޫއުތައް ހިންގަން ފާސްކުރެވި، އެކަންކަން މިހާރު ކުރިއަށް ގެންދާނެ ގޮތުގެ ތަފްސީލީ ކަރުދާހެއް މި އަޅުގަނޑުމެންނަށް މިވަގުތު މި އަޅުގަނޑުމެން އަތުގަ މިއޮތީ ފެންނަ. އަޅުން ހަމަ މި ކަރުދާހަށް ހަމަ މިއޮތް ގޮތަށް އަޅުން ހަމަ ތާއީދު ކުރަން. ދެން ވިލިމާލެއާ ބެހޭގޮތުން ހަމަ މި ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން ވާހަކަ ދެކެވޭތީ ވިލިމާލެ ދާއިރާ ކައުންސިލަރުގެ ހައިސިއްޔަތުން އަޅުން ދަންނަވާނީ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަށް، މާލެ ސިޓީގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަށް ވިލިމާލެއާ ބެހޭގޮތުން ހުށައެޅިފަ ހުރި ކަންކަމަކީ، ވިލިމާލެ ދާއިރާގެ ރައްޔިތުން ވިލިމާލެ ކައުންސިލަރު ގާތުގަ އަދި މޭޔަރު ގާތުގަ ވެސް މި ދައްކަވާފަ ހުރި ވާހަކަތައް ހިމެނޭ ގޮތަށް މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އަޅުގަނޑުމެންގެ ވިލިމާލެއާ ބެހޭގޮތުން އޮތް ބައިތައް އެކުލަވާލެވިފައި އޮތީ. އެހެންވީމަ ހަމަ އެ ވާހަކަ ވެސް ހަމަ މި ހުރިހާ ކައުންސިލަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. 500 ހައުސިން ޔުނިޓަކީ ވެސް ވިލިމާލޭގެ ދާއިރާގެ ރައްޔިތުންގެ އެދުމުގެ މަތިން މި އެބޭފުޅުން ބޭނުންވާ ކަމެއް ހައުސިން ޔުނިޓްގެ ކަންތައް ވެސް އެއީ. އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކަކީ ވިލިމާލެއާ ގުޅިގެން އައިސް ހުރި ކަންތައްތަކަކީ ދާއިރާގެ ރައްޔިތުން އެދޭ އެދުން މި ކަރުދާހެއްގެ ސިފައިގަ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި ވިލިމާލޭގެ ކޮމްޕޯނެންޓް ހަމަ ޔަގީނުން ވެސް ހިމެނިފަ އޮތީ. އެހެންވީމަ ހަމަ މައުލޫމާތަށްޓަކާ އެ ވާހަކަ ދަންނަވާލަން. މި ތަކުރާރުކޮށް ވިލިމާލޭގަ ބާއްވާ ކޮންމެ ބައްދަލުވުމެއްގަ ތަކުރާރުކޮށް ދެކެވޭ ވާހަކަތަކެއް ހައުސިން ޔުނިޓުގެ ވާހަކަޔާ މި ވިލިމާލެއާ ގުޅުންހުރި ޕްރޮޖެކްޓްތަކުގެ ވާހަކަތަކަކީ މި ދާއިރާގެ ރައްޔިތުންނާ ވަރަށް ގިނައިން ބައްދަލުވެ ދެކެވޭ ވާހަކަތަކެއް. މި އެންމެ ފަހުން ވެސް އަޅުގަނޑުމެންގެ މި ވިލިމާލެއަށް އޮތް ވިޒިޓްގަ ވެސް މިކަހަލަ ވާހަކަތަކެއް ހަމަ ވަނީ ރައްޔިތުންނާ ދެކެވިފަ. އެހެންވީމަ މި އަނެއްކާ މި ވަކި ބައްދަލުވުމެއް ހަމަ 500 ހައުސިން ޔުނިޓް އަޅަންވީތޯ، މަސް މާރުކޭޓެއް އަޅަންވީތޯ، މިކަހަލަ ވާހަކަތައް އަޅުގަނޑަށް ހީވަނީ މި ދެން ބޭކާރު ވާހަކަތައްހެން. އެތަނަކީ އެއްވެސް ކަމެއް އޮތްތަނެއް ނޫން. މީގެ ކުރީގެ ދައުރުތައް ލިބުނު އެމްޑީޕީއަށް މި ރައްޔިތުން ކައުންސިލް ދިނީ. މިހާރު މިއޮތީ ޕީޕީއެމްގެ ކައުންސިލެއް މިވަގުތު. މީގެ ކުރިން އެމްޑީޕީއަށް ރައްޔިތުން ކައުންސިލްތައް ދިން. މިކަންތައްތައް ކުރުމުގެ ފުރުސަތު ވެސް ހަމަ މި އޮތް މީގެ ކުރިން ވެސް ކައުންސިލްތަކަށް. މިހާރު ދެން ޕީޕީއެމްގެ މި ކައުންސިލަކަށް މި ފުރުސަތު ރައްޔިތުން ދީފަ އޮތްއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިއޮތީ މި ހަމައެކަނި ވިލިމާލެއަކަށް ނޫން، 18 ދާއިރާ ވެސް މީގެ ތެރޭގަ ހިމެނޭ ގޮތަށް، މުޅި މާލެ ސިޓީ ހިމެނޭ ގޮތަށް ވަރަށް ގިނަ ކަންތައްތަކެއް މި ކައުންސިލުން ވާނީ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއްގަ މި ހުށައަޅައިގެން މި ކައުންސިލްގެ ހަމަ މެޖޯރިޓީ ތާއީދު ކުރެވިގެން މި އެމްޑީޕީގެ ވެސް ކައުންސިލް މެމްބަރުން ތާއީދު ކުރެވިގެން ފާސް ކުރެވިފަ. އެހެންވީމަ އަޅުން ދަންނަވާނީ ދެން އިތުރު ބަހުސަކަށް ނުގޮސް، އަޅުން ހަމަ މި ހުށައެޅިފަ އޮތްގޮތަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ދެން މިއޮތީ ސައީދާ، ދެން ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. ފުރަތަމައިނުން އެމްޑީޕީއަކަށް އެއްކަމެއް ނުކުރެވޭނެ. މިހާރު އެޅެނީ އެމީހުން، މިހާރު އެޅެނީ 2023 ރިޔާސީ ކެންޑިޑޭޓަށް ފައްޔާޒް ގޮވައިގެން މުޅި ރާއްޖެ ތެރޭގަ ދުވަނީ ވޯޓު ހޯދަން ވެގެން. ދެން މާލޭގެ އެއްވެސް ކަމެއް ކުރިއަކަށް ނުދޭނެ. ދެން އަނެއްކާ ސައިފަށް ކޮން ކަމެއްތޯ އެ ކުރެވޭނެ؟ ސައިފަށް، މިހާރު ސައިފަށް އެކަންތައްތަކެއް ނުކުރެވޭނެ. ސައިފަށް ކާކު ރިޕޯޓެއް ކިޔާލަން މިހާރު ވަގުތުން ވަގުތަށް ނުނިމޭ ދެން ހުރި ތަންތަންކޮޅު ވެސް. އެ ދެން އޭނަ ދެއްކި ވާހަކަތަކަށް އަޅުގަނޑު މި މުރާ. މައްސަލައެއް ނެތް. ދެން ސައިފަށް އަޅުގަނޑު އެއްޗެއް ނުބުނާނަން. އެހެންވިޔަސް މިބުނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް، އަދި ސައިފް އެކަންޏެއް އަޅުގަނޑުމެންވެސް މީތި މި ބޮޑުސިންގާ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަކުން އެތައް ބަޔަކު މީތި ސަރވޭކޮށްގެން އެތައް ބަޔަކު ތިބެގެން ކުރާ ކަމެއް. އަދި އަހަރުމެންގެ ކޮންމެ ރިޕޯޓަކުން މީތި ފައިނަލައިޒެއް ނުވެވޭނެ ދެއްތޯ. އެހެންވެ ވަގުތުން ވަގުތަކަށް މިކަން ނުކޮށްފިޔާ ދެން ހުރި ތަންތަންކޮޅު ވެސް ދާނީ. މިހާރު ވެސް އާމީ ފޯސްތައް ގެނެސް ލާމަތަޅަން އަޅަނީ، އަނެއްތާކަށް އަޅަނީ. ދެން މުޅި އިންޑިއާ މިލިޓަރީ ވެރިކަމަކަށް މިތަން ބަދަލު ކުރީ. މީތި އަޅުގަނޑުމެން އެކްޝަން މި ނަގަން ޖެހޭނެ މިހާރު ވަގުތު މީތި ބިޑަށް ހުށަހަޅާ މި ހުރިހާ ކަންތައްތައް ނިންމަން ޖެހޭނެ. އެހެންވީމަ ހަމަ ކޮންމެ ތަނަކަށް ކޮންމެ ރަށަކަށް ގޮސް ފާޑެއްގެ މި ޖައްރާފު ގެންގޮސްގެން މި ޔާމީން ގެންނަވާފަ ޖައްރާފު ގެންގޮސްގެން ކޮންމެ ތަނެއް ފަސްގަނޑެއް ނަގާ ނަގާ މިތަން ހަދަނީ. އަނެއް ތަނެއް އެތަނަށް 50 މިލިއަން، މިތަނަށް 70 މިލިއަން، މިތާ ފަސްގަނޑު ނަގަނީ. ދުވަހަކު އަބަދުވެސް ކޮންނަތަން ފެންނަނީ. އެހެން ކަމެއް ނުކުރެވޭނެ މީހުންނަކަށް. އަބަދުވެސް އެކްޝަން އިން ޕްލޭން، އަބަދުވެސް މުޅިން ވެސް އެކަހަލަ ކެމްޕޭނެއްގަ އުޅެނީ. އެހެންވީމަ ދެން މިކަންތައް މިހާރު އަޅުގަނޑުމެން ނުނިންމައިފިއްޔާ ރައްޔިތުން ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް މި. އަޅުގަނޑު އަތުން މި ރަށް އަޅުގަނޑުމެންގެ ޕެރަޑައިސް ބީވެގެން ދާނީ ހެލް ޕެރަޑައިސްއަކަށް. ހެލްއަކަށް ހަދާކަށް ބޭނުން. ޝުކުރިއްޔާ. އެހެންވީމަ މިކަން ޝުކުރިއްޔާ. އަދި ހުރިހާ ބޭފުޅުން މައުޟޫއަށް ވާހަކަ ދެއްކުވާއިރު އަޅުގަނޑުމެން ވަރަށް އޯގަނައިޒްކޮށް ހަމަ އޮންނަ އުސޫލުން ގެންދާއިރުގަ އަޅުގަނޑު އެދެން މައުޟޫގެ ތެރެއިން ގެންދެވުމަށް. އަދި ގަވާއިދުގެ ތެރެއިން. އަޅުގަނޑު ހިތުން ދެން އިތުރު އެންމެ ބޭފުޅަކު އެދިވަޑައިގެންފަ އޮތީ. އެހެންވީމަ ސައިފް، ސުޖާ ފަހުން ބޭނުންވަނީ. ސައިފް ނިންމާލައްވާ ފަހުން އެންމެ ފަހު ފުރުސަތު ސުޖާ. ސައިފް. މި އަޅުގަނޑު ދޫކޮށްލާ ފުރުސަތެއް. ސުޖާ. އެހެންވީމަ ސުޖާއާއެކު އަޅުގަނޑު، ދެން އަނެއް އެންމެ ފަހު ފުރުސަތު ސުޖާއަށް. އިނގޭތޯ؟ މި ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހިތުން މި އަޅުގަނޑު ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ދެންމެ ކައުންސިލަރ ނަހުލާ ވެސް ވިދާޅުވެއްޖެ މި ވަރަށް ތަފްސީލްކޮށް އެބަހުރި ބައެއް ކަންތައްތައް ހިންގަން. ހާއްސަކޮށް ހައުސިންގ މި އަޅުގަނޑު ހިތުން އެންމެ ފަހު ބަސް ބުނާ ފަރާތަކަށް މި އޮންނަނީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ ދައުރަކީ މި ޕްލޭން ހަދާ، މި މުޅި އެތީގެ ޕްލޭން އެކަށައަޅާ ކުރަންޖެހޭ ހުރިހާ ކަންތައްތައް ނިންމާފަ އެންމެ ފަހު ބަސް މި ވިދާޅުވަން ޖެހެނީ އަޅުގަނޑު ހިތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކަންނޭނގެ. ރައީސުލްޖުމްހޫރިއްޔާ ގޯހެޑް ދެއްވީމަ ނޫނީ އަޅުގަނޑުމެންނަކަށް އެކަހަލަ ކަންތައްތަކެއް ނުހިނގޭ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ކުރިއަށް ކުރަންޖެހޭ ކަންތައްތައް އިނގޭތޯ މި ޕޭޕަރު މި ބުނެދެނީ. އެހެންވީމަ މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ކައުންސިލްގަ އެބަ ޖެހޭ ހިޔާލު އެއްގޮތްވާން. މި ހާއްސަކޮށް ހައުސިން އަޅުގަނޑުމެން ހަމަ ގާނޫނުގައި ވެސް ވަރަށް ސާފުކޮށް އެބަހުރި އެކަންތައްތައް ބަޔާންކޮށްފަ. އެހެންނަމަވެސް އެއާ ރިލޭޓެޑް ނުވާ ވިލިމާލި ވިޔަސް މާލެ ވިޔަސް، އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ އިހުތިޔާރުތަކުގެ ތެރެއިން ގެންނަން ޖެހޭ މި މަޝްރޫއުތައް، މި ޑިވެލޮޕަރ މި ފައިނޭންސް ތުރޫކޮށްނަމަވެސް، އަޅުގަނޑުމެންނަށް އެކަން ވީހާވެސް އަވަހަކަށް ފޯރުކޮށްދިނުމަކީ މާލެ ސިޓީ ކައުންސިލުން ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މީގަ އިނގޭތޯ، މީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ޕޭޕަރު ލިބިފަވާ ޕޭޕަރުގެ އެއްވެސް ކަހަލަ މައްސަލައެއް ކައުންސިލަރަކަށް ފާހަގަ ކުރެވޭ ކަމުގަ ވަންޏާމުން އަޅުގަނޑުމެންނަށް ހަމަ ރައްޔިތުންނާ ހަމަޔަށް އެ ކަމެއް ތިލަ ކުރެވޭނެ އިނގޭތޯ. ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ހާއްސަކޮށް ހައުސިން ބައެއް ކައުންސިލަރުންނަށް ކަންބޮޑުވާ ކަމުގަ ވަންޏާ އޭގެ ހައްލު އަޅުގަނޑުމެންނަށް އިންވެސްޓަރުން ހޯދާ މިކަން އަޅައިދޭނެ ފަރާތް ހޯދާ މީގެ ފައިނޭންސް ރެއިސް ކުރެވޭނެ ގޮތް ހޯދާ މި ހުރިހާ ކަމެއް ކޮށްފަ އެންމެ ފަހު ބަސް ވިދާޅުވާ ފަރާތުން މިކަން ކުރަން މި ބޭނުން ނެތިއްޔާ ނުކުރެވޭ ގޮތަށް މި އޮންނަނީ ގާނޫނީ ގޮތުން. އެހެންވީމަ މިއަކަށް އެއްވެސް ހުރަހެއް ނެތް. އެހެންނަމަވެސް، ރަށެއްގެ ރައްޔިތުންނަށް ލިއްބައިދޭންޖެހޭ އަސާސީ ބައިވަރު ހިދުމަތްތައް އެބަހުރި ކައުންސިލެއްގެ ފަރާތުން. އެކަން ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑަށް ލިބުނު ވަގުތުކޮޅުގަ ކިޔާލިއިރު، އެއާ ރިލޭޓެޑް ބައެއް ޕްރޮޖެކްޓްތައް އެބަހުރި ހިމެނިފަ. އެހެންވީމަ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންނާ ހިޔާލު ތަފާތުވާ މި ޕާޓީތަކުގެ ބޭފުޅުން ވެސް މިއަށް ހިޔާލު އެއްގޮތްވުން މިހާ ޓްރާންސްޕޭރެންޓްކޮށް މި ހިނގަމުން ދާއިރު. މީގަ ޝައްކެއް އުފެދޭ ފަދަ ކަމެއް ވެސް އޮތްކަމުގަ ވާނަމަ، ކައުންސިލްގަ އެބަ އެކަމުގަ މަޝްވަރާ ކުރޭ. އެހެންނަމަވެސް، މިކަން ހުއްޓޭނެ ގޮތަށް ނުވަތަ ކަންކަން ދިރާސާ ނުކޮށް ނުބަލާ، އެނގި ހުރެ އެ ކަންތައްތައް ނޭނގޭ ކަންތައްތަކަށް ހަދަން އަޅުގަނޑުމެން ނަހަދަމާ ހިނގާށޭ. ވަރަށް އަޅުގަނޑު ބެލި ބެލުމުން ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް، ހައުސިންއަކީ މުޅި ރާއްޖޭގެ ހަމައެކަނި ވިލިމާލެއެއް ނޫން. މުޅި ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު މައްސަލަ. އެއަށް އެންމެ ފަހުބަސް ވިދާޅުވާ ފަރާތަށް ފަހުބަސް ވިދާޅުވެވޭ ހިސާބަށް މިކަން ގެންދިޔުމަކީ އެއީ މާލެ ސިޓީ ކައުންސިލުން މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ ކަންތައް. ވިލިމާލެއަށްވިޔަސް އަދި މާލެއަށްވިޔަސް އަދި ހުޅުމާލެއަށްވިޔަސް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ބަޖެޓު ތެރޭ ނުކުރެވޭ ކަމުގަ ވަންޏާމު، މި ފައިސާ ހުރި މީހުން ލައްވާ މިކަން ހޯދޭނެ ގޮތަށް ކަންކަން ތަރުތީބު ކުރުމަކީ މި ޕޭޕަރު ބުނާ ބަސް. މި ޕޭޕަރު ބުނަނީ އަޅުގަނޑުމެން ހޯދާށޭ، ހޯދައިގެން އިންވެސްޓް ކޮށްދޭނެ ފަރާތްތައް ހޯދާށޭ. ކުއްލިއަކަށް އުފަންވެގެން އަންނަ ކަންތައްތަކެއް ނޫން މީ. ކުއްލިއަކަށް އުފަންވެގެން އައި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ދާދި މިދާކަށްދުވަހު ފެނިގެން ގޮއްސި އިންތިހާބެއްގެ ތެރެއިން. އެއީ، އެ ހުންނަނީ ގާނޫނާ ހިލާފަށް ކުރާ ކަންތައްތައް. ގާނޫނުގަ ކަންކަން ކުރަން ބަޔާންކޮށްފަ އޮންނަ ސިސްޓަމުން ބޭރުން ކުރެވޭ ކަންތައްތައް އެ ފެނި. އަޅުގަނޑުމެންނަށް ގާނޫނުގަ ބުނަނީ، އަޅުގަނޑުމެންގެ އަމަލު ކުރަން ޖެހޭ 7/2010ގެ ސާފު ބަހުން އެބަ ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް ތަރުތީބު ކުރެވިފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ޕޭޕަރު ބުނެދެނީ އެ ތަރުތީބުން އަޅުގަނޑުމެން މިކަން ގެންދަންވާ ގޮތްކަމަށް ގަބޫލު ކުރެވޭތީ އަޅުގަނޑު މި ޕޭޕަރަށް ތާއީދު ކުރަނީ. ޝުކުރިއްޔާ މޭޔަރ ދެއްވި ފުރުސަތަށް. އާދެ، ޑެޕިއުޓީ ކުޑަ އެއްޗެއް ދަންނަވާލާ. އާދެ، މީތި ހަމަ އިންގޮތަށް ފާސް ކުރަން އަޅުގަނޑު ހުށަހަޅަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ރެކޯޑަށްޓަކާ ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑުމެންނާ ހަމަ އެކީގަ މިތާގަ މިތިބަ ހަމަ އަޅުގަނޑުމެންގެ އަޚުން ކަމުގަ ވާ ހަމަ އެމްޑީޕީގެ ހަ ކައުންސިލަރުން ވެސް އިއްތިފާގު ވާނެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މިދިޔަ ތިން އަހަރު ތެރޭގަ މާލޭގެ އެއްވެސް ރައްޔިތަކަށް އަލަށް ބިންގާ އެޅުނު، އަލަށް ލިބުނު އެއްވެސް ހައުސިންއެއް ނެތް. އެކަމަކާ މި ކައުންސިލް އަޅުގަނޑުމެން ހުވާކޮށްގެން މިވީ ދުވަހާ މެދު މާލޭގެ ސިޓީގެ މި ރައްޔިތުން އިންތިހާބުކޮށްފަ، ވޯޓު ދީގެން އިންތިހާބުކޮށްފަ އެއްވެސް ކައުންސިލަރަކާ ސަރުކާރަކުން މަޝްވަރާ ކޮށްފައެއްވެސް ނެތް. ރައްޔިތުން ޝަކުވާ ކުރަނީ އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައްދަލުކުރަން ދިޔާމަ، ގޭގެއަށް އަޅުގަނޑުމެން ޒިޔާރަތް ކުރީމަ މިތިބަ ހުރިހާ ކައުންސިލަރުން އިއްތިފާގުވާނެ އެންމެ ބޮޑަށް ދައްކަނީ ކޮން ވާހަކައެއްކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ ފަހުބަސް ބުނުމާ ހަމަޔަށް ކުރަންޖެހޭ ކަންކަން ނުކޮށް ތިބުމަކީ އެއީ އެއްގޮތަކަށްވެސް ކޮށްގެންވާނެ ކަމެއް ގޮތަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެންމެ މިސާލެއް އަޅުގަނޑު މި ދެއްކީ. މީގެ ތެރޭގަ ހިމެނޭ ޕްރޮޖެކްޓްސްތަކުގެ ތެރެއިން އެންމެ މިސާލެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިވީ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން މިއަކީ އަޅުގަނޑުމެން ދެބަސްވާންޖެހޭ ކަމެއް ނޫން. ދެންމެ ސުޖާސް ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން އެންމެން މި އެއްވިސްނުމެއްގަ ދާންޖެހޭ ކަމެއް މިއަކީ. މި ވާހަކަތަކަކީ ކައުންސިލް މި ފުރަތަމަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން ދައްކަމުން އައި ވާހަކަތައް އެ ޓައިމްލައިނުގަ އެ ތަރުތީބު މަގުން ދައްކަމުން، ދައްކަމުން، ދައްކަމުން އޭގެ ހަމަ އެ ހުރިހާ އަނެއް ތާރީހުތަކެއް އެބަހުރި ހަމަ މީގަ ޖަހާފަ. މި ކިޔާލެއްވީމަ ހުރިހާ ބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އެ ހުރިހާ ވާހަކައެއް ދައްކާ، އެ ހުރިހާ ކަމެއްގެ ވާހަކަ ތަރުތީބުން ލިޔެފައިން ކަރުދާހެއް މި ކަރުދާހަކީ. މި ކަރުދާހަކު ނެތް މުޅި އަލަށް އަޅުގަނޑުމެން ގެނެއްސަ އަލަށް މީގެ ތެރެއަށް ލާފައިން އެއްވެސް ވާހަކައެއް މިއަކު ނެތް. މި ބަލާލީމަ ކޮންމެ ބޭފުޅަކަށްވެސް އެނގޭނެ މީގަ އާ ވާހަކައެއް ނެތްކަން، އަލަށް އުފަންވި އެއްޗެއްވެސް ނެތްކަން. މީގަ މީދީ ހަމަ ވަރަށް ސާފުކޮށް ލިޔެފަ އަޅުގަނޑުމެން މި ކައުންސިލުން ފާސްކުރި ހަމަތަކާ އުސޫލުތަކުގެ ތެރޭގަ ޓާމްސް އެންޑް ކޮންޑިޝަން ވެސް މީގެ ތެރޭގަ އިންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އިންގޮތަށް ހަމަ އަނެއް ފާސްކޮށްލަދޭން ހުރިހާ ކައުންސިލުންގެ އަރިހުން ހަމަ ވަރަށް އިހުލާސްތެރިކަމާއެކު އެދޭ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ، ހުށަހަޅާ ތާއީދު ލިބިފައިވާ ގޮތަށް މި ހުށަހެޅިފައިވާ އިންވެސްޓްމަންޓް ކަރުދާސް ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. 12، ވަކި އަތަކަށް ވޯޓް ނުދެއްވާ ބޭފުޅުންނަކީ ތިނެއް. އެހެންވީމަ، ޖުމްލަ 15 ބޭފުޅުން ވަޑައިގެން ތިއްބެވީމަ، އަޣުލަބިއްޔަތުން ފާސް. އާދެ، މި ޕޭޕަރ، މި ކަރުދާހުގައި އޮތް ގޮތަށް އެހެންވީމަ، މި ސެކްރެޓަރީ ޖެނެރަލް ކަންތައްތައް ތަރުތީބު ކޮށްދެއްވަން ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ނިންމާލުން ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ދެތިން ކަމެއް. އެއްކަމަކީ، މާލޭގަ ހަމަ މަގުތައް ތަރުތީބު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ކައުންސިލުން ހަމަ ވަރަށް އިސްކަން ދީގެން ވަރަށް ގިނަ ކަންކަން އެބަ ކުރަމު. 2 ނޮވެމްބަރު 2021ގަ އަޅުގަނޑުމެން ބޭއްވި 25 ވަނަ ރަސްމީ އާންމު ޖަލްސާގަ ފާސްކުރިން، މި މަގުމަތީގަ މި ޕެލެޓްތަކާ މިކަހަލަ އެއްޗިހި ބެހެއްޓޭ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ކަންތައްތަކެއް ކުރަން. ދެން މިކަން ހަމަ ތަރުތީބެއް އަދިވެސް ހަމަ މާލޭގަ ނެތި ދާތީ އަޅުގަނޑުމެން މި ހާއްސަކޮށް ރަމަޟާން މަސް ވެސް ކުރިއަށް އަންނަމުން ދާތީ، ކައިރިވަމުން ދާތީ، އަޅުގަނޑު ހަމަ އެދެން މުނިސިޕަލް ކޮމިޓީން މިކަމާ ގުޅޭ މި މަޝްވަރާތައް ކުރައްވާ، މިއަންނަ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން މި އިއުލާނެއް ކުރެވޭނެ ގޮތަށް ރާވަދެއްވަން. އެއީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބައެއް ސަރަހައްދަކީ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑު ހިތުން އެންމެން ވެސް ގަބޫލުކުރާނެ ބައެއް ސަރަހައްދުތަކުގަ މި ޕާކު ކޮށްފިއްޔާ ގަރާޖަކަށް ވެހިކަލެއް ނުވެއްދޭ، ޕާކު ކޮށްފިއްޔާ ވިޔަފާރި ނޫނިޔާމު ސައި ހޮޓާ ފިހާރަޔަކަށް ނުވެ ވަދެވޭ. އެހެންވެ މިކަހަލަ ވަރަށް ގިނަ ޑިފިކަލްޓީސް އެބަ ދިމާވޭ އެ ފަރާތްތަކުގެ އޭންގަލް އޮފް ވިއު ޕޮއިންޓުން ބަލާފިއްޔާ. ދެން ބައެއްތަންތަނަކީ އަދި މުޅިން ގަވާއިދާ އެއްގޮތަށް ހުރި ތަންތަނަސް ނުވެދާނެ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އާންމު ރައްޔިތުންނަށް ފުރުސަތެއް ދޭން، ވިޔަފާރިތަކަށް ފުރުސަތެއް ދޭން، މިފަދަ ތަންތަނުގަ ޕެލެޓް ބެހެއްޓުމުގެ ބަދަލުގަ އެބޭފުޅުން އެދިލައްވާ ގޮތެއް އަޅުގަނޑުމެންނަށް ހުށައެޅުމުގެ ފުރުސަތު ރަސްމީ ގޮތެއްގަ. އެއީ ބައެއްތަންތަން ހަމަ އެއީ މިސާލަކަށް މިދެންނެވިހެން ހުއްދަ ނަގައިގެން ގަރާޖް ގޮތުގަ ނޫނިޔާ ވޯކްޝޮޕް ގޮތުގަ ނޫނިޔާ ފިހާރަ ނޫނިޔާ އެހެން ކަހަލަ ކަންކަމުގަސް ހުރި ތަންތަން ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެން ރަސްމީކޮށް އިއުލާނެއް ކޮށްގެން ފުރުސަތު ދީފިއްޔާ، އެފަރާތްތަކުން އަޅުގަނޑުމެން ދޭނެ ފުރުސަތަކީ މިސާލަކަށް އެތާ ކުރިމަތީގަ ޕާކް ނުކުރެވޭ ގޮތަށް ރޮނގު ދަމާދިނުން ނޫނިޔާ އެތަނަކީ މިސާލަކަށް ގަރާޖެއް ވިއްޖެޔާ، ނޫނީ އެހެން ކަހަލަ މުދާ އަރުވާ ބާލާ ތަނެއް ކަމަށްވަންޏާމު އެތަނުގަ ޒޯނެއް، ލޯޑިން އަންލޯޑިން ޒޯނެއް ހަދަން އެބޭފުޅުން ބޭނުންވަންޏާ އެގޮތަށް ހުށައެޅުން. އެކަހަލަ ފުރުސަތުތަކެއް ދީފިއްޔާ އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް ވެސް އެކަން ކުރެވޭނެ ގޮތް ހަމަޖައްސާދެވި، އަދި ޕެލެޓްތަކާ މިފަދަ އެއްޗިހި ވެސް މަގުމަތިން ނެގިގެން ދާނެ. އަދި ގަވާއިދާ ހިލާފަށް ހިންގާ ތަންތަން އޭރުން ފާހަގަވެގެން ދާނެ. އޭރުން ގަވާއިދާ ހިލާފަށް ހިންގާ ތަންތަން ކޮންމެ ގޮތެއް ވިޔަސް އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށެއް ރޮނގު ދަމާދީ ބަންދެއް ނުކޮށްދެވޭނެ. އަދި އެތަންތަން ޖެހޭނީ ގަވާއިދުގެ ތެރެއަށް ވަންނަ. އަޅުގަނޑުމެން އެތަންތަން ކުރިމަތީގައި މި ޕެލެޓް ބަހައްޓާނެ ފުރުސަތެއް ވެސް ނުދެވޭނެ. އަދި މި އެތަންތަން ޖެހޭނީ ހަމަ އެ އޮންނަ އުސޫލަކުން ޕާކް ކުރަން ފުރުސަތު ދޭން. އެހެންވީމަ، އާންމު އިއުލާނެއް ކޮށްގެން އަޅުގަނޑު ހިތުން މި ގާތްގަނޑަކަށް މި ރަމަޟާން މަސް އަންނަން މިއޮތީ ދޮޅުމަހަކަށްވުރެސް ކުރުވެފަ، އެހެންވީމަ، ކުޑަވެފަ، އެހެންވީމަ، މި މަސައްކަތް ކުރިއަށް ގެންދާނަމަ އަޅުގަނޑު ހިތުން މުނިސިޕަލް ކޮމިޓީން މި ހަފްތާ ނިމޭއިރު ނޫނީ މިއަންނަ ހަފްތާ ތެރޭގަ އިއުލާނެއް ކުރައްވާ، ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ނޫނީ ދެ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ރަސްމީކޮށް ހުށަހަޅަން ފުރުސަތު ދެއްވަން އަޅުގަނޑު އެދެން. މިދެންނެވި ގޮތަށް މި ގަރާޖް، ވޯކްޝޮޕް، ފިހާރަ ފަދަ އެކި ކަހަލަ ތަންތަނުގެ ކުރިމަތީގަ ޕެލެޓްގެ ބަދަލުގަ އެތަންތަނުގަ ޕާކް ކުރުން ހުއްޓުވަން އެދޭ ފަރާތްތަކުން އެކަމަށް އެދި މިތަނަށް ހުށަހަޅާ ދިނުމުން އެ ފަރާތްތަކުން ބޭނުންވާ ގޮތް ހުށައެޅުމުން އަޅުގަނޑުމެން ބަލާފަ އެއީ ގަވާއިދުން ހުއްދަ ނަގައިގެން ހިންގާ ތަންތަންކަމަށް ވަންޏާމު އެބޭފުޅުން އެދޭ ފަދަ ގޮތަކަށް އެއީ ޑަބަލް ރޮނގު ދަމާދީގެން ނޫނިޔާ ލޯޑިން އަންލޯޑިން ބޭ ހަދާދީގެން އެފަދަ ގޮތަކަށް އެތަން ނިޒާމުގެ ތެރެއަށް ވެއްދުމުގެ ފުރުސަތު ދެވޭނެ. ދެން އެއަށްފަހު ގަވާއިދާ ހިލާފަށް ހިންގާ ތަންތަން ނަމަ ދެން ޖެހޭނީ ހަމަ ގަވާއިދާ ހިލާފަށް ހުރީމަ އަޅަންޖެހޭ ފިޔަވަޅު އަޅަން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ހުއްދަ ދީ، ހުއްދަ ހުރި ތަންތަނަށް އެ ފުރުސަތު ދިނީމަ، ރޯދަމަސް އަންނަން ވާއިރަށް މާލެ ތެރެއިން އެއްކޮށް މި ޕެލެޓްތަކާ މިފަދަ އެއްޗިހި ނެގިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ މި އަމާޒަކީ ރޯދަމަސް ފެށެން ވާއިރަށް މާލެ ތެރެއިން ޕެލެޓްތައް ނެގުން. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މި އެފަދަ ލޯޑިން އަންލޯޑިން ބޭ ގޮތަށް ކަމެއް، ތަނެއް ހަދާދޭ ނަމަވެސް، އެ ތަނަކީ ވެސް ހަމަޖެހޭ އުސޫލަކުން ކައުންސިލަށް ފީއެއް ދައްކާ ތަނަކަށް ހެދިދާނެ. އެއީ މުނިސިޕަލް ކޮމިޓީ މަޝްވަރާ ކުރައްވަންވީ ކަމުގަ. ކޮންމެ ގޮތެއް ވިޔަފާރީގެ އުސޫލުން ހިންގާ ތަނެއްގަ ކުރިމަތީގަ ބޭއެއް ހަދަންޏާ ނޫނީ ޕާކް ޒޯނެއް ހަދަންޏާ ހަމަ އޭގެން ކައުންސިލަށް އާމްދަނީ ލިބުމަކީ ވެސް ހަމަ ރަނގަޅު ކަމަކަށް ވެދާނެ. އެހެނެއް ނޫން، އާންމު މީހެއްގެ ގެއެއްގެ ވެހިކަލް ވައްދަން އިންނަ މި ގަރާޖް ކުރިމަތީގަ ޑަބަލް ރޮނގެއް ދަމަންޏާ އެއީކީއެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އަޅުގަނޑު އަމިއްލަ ވިސްނުމަކަށް ނިންމައެއް ނުލާނަން، ކޮމިޓީއަށް ދޫކޮށްލާނެ އެކަމުގެ ނިންމާނެ ގޮތެއް ވެސް. އެހެންނަމަވެސް އާންމު އިއުލާނެއް ކޮށްދެއްވަންވީ، 10 ވަރަކަށް ދުވަސް ނޫނީ ދެ ހަފްތާ ތެރޭގަ މި ކައުންސިލަށް ރަސްމީކޮށް ހުށައެޅުމަށް ދަންނަވަންވީ، މިފަދަ ޕެލެޓްތައް ބަހައްޓަން ޖެހޭ ތަންތަން، އެތަންތަން އެބޭފުޅުން ބޭނުންވާ ގޮތް އެދިލެއްވުމަށް. ދެން އެގޮތަކަށް އަޅުގަނޑުމެން ބަލާނީ ގަވާއިދުން ހިންގާ ތަންތަން ވިއްޔާ އެގޮތަށް ހަދާދޭ. އެހެންވެ، ތަރުތީބު ކުރަން އެބަ ޖެހޭ މާލެ ތެރޭގަ މި ޕެލެޓްތައް ބެހެއްޓޭ ބެހެއްޓުން ހަމައެކަން އަޅުވަން އެބަ ޖެހޭ. ޕެލެޓްތައް ހުރެގެން ނުވާނެ. އެހެންވީމަ އެއީ މީގެ އަމާޒަކީ. ދެން މިހާރު ކޮވިޑްގެ ހާލަތު ރަނގަޅުވެ، އެޗްޕީއޭން ހުރިހާ ލުޔެއް ދިނީމަ، އަޅުގަނޑުމެން ކުރިން ކުރިއަށް ނުގެންގޮސް މަޑުޖައްސާލި ކަންކަން ކުރިއަށް ގެންދަން ގަސްތުކުރަން. އެއީ ގޭގެއަށް ޒިޔާރަތް ކުރުމާ، އަދި އަޅުގަނޑުމެންގެ އަވަށު ބައްދަލުވުންތައް މި ފެއްޓުމާ، މަހަކު އެއްފަހަރު ބާއްވާ އަވަށު ބައްދަލުވުންތައް ފެއްޓުމާ، އަދި މި ގާނޫނުގަ ބުނާ މި އަހަރަކު ދެފަހަރު ބާއްވާ ޖެހޭ ބައްދަލުވުން ވެސް ބޭއްވުން. އެގޮތުން ފެބްރުއަރީ މަހުގެ ނިޔަލަށް ބާއްވަން ގާނޫނުގަ ބުނާ ބައްދަލުވުން ނުބޭއްވި ލަސްވެގެން ދިޔައީ. އެހެން ނަމަވެސް އެލްޖީއޭން ވިދާޅުވީ، މި ނުޖެހޭނެ މި ފެބްރުއަރީގެ ނިޔަލަށް ބާއްވަންޖެހޭ ބައްދަލުވުން މި ކޮންމެހެން ބާއްވާކަށް މި ފެބްރުއަރީގެ ނިޔަލަކަށެއް. އެއީ ކޮވިޑާ ގުޅޭ ހާއްސަ ގާނޫނުގެ ދަށުން މި ކޮވިޑް ނުރައްކާ އަދި އޮއެ ނުލޭ، ނުރައްކަލުގެ ހާލަތު. އެހެންވީމަ، އެ ގާނޫނު ދަށުން އެ ޑެޑްލައިން ވަނީ އެކްސްޓެންޑް ވެފައި. އެހެން ނަމަވެސް، ހަމަ މި ކައުންސިލުން އެކަމަށް އެންމެ އެކަށީގެންވާ ދުވަހެއްގަ އެ ބައްދަލުވުން ބޭއްވޭނެ ކަމަށް ވިދާޅުވެފަ ވަނީ. އެހެން އެ ބައްދަލުވުން ވެސް އަޅުގަނޑުމެން ތަރުތީބުކޮށްގެން ބާއްވަން ޖެހޭ. އަދި މަހަކު އެއްފަހަރު ބާއްވަން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ފާސްކޮށްފައި އަވަށު ބައްދަލުވުންތައް ވެސް އަޅުގަނޑުމެން ބާއްވާނެ. އެހެނަސް މި ހުރިހާ ކަމެއް ކުރާނީ ކޮވިޑް އާ ގުޅޭ ގޮތުން އެޗްޕީއޭން ކަނޑައަޅާފަ ހުރި މިންގަނޑުތަކާ އެއްގޮތަށް. އެހެންވީމަ އެކަން ދަންނަވާލާފަ އަޅުގަނޑުމެންގެ މި ބައްދަލުވުން މިއަދު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބައްދަލުވުން ނިމުނީ. އަދި ހައުސިން އެންޑް ޓްރާންސްޕޯޓް ކޮމިޓީ ބޭފުޅުން މަޑުކޮށްލަދެއްވުން އެދެން. ކުޑަ